ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင် Green Area Entertainment Channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်လို့ကြိုဆိုလိုက်ပါတယ်။ဇာလံကောင်းများစွာကိုတင်ဆက်ပေးနေတဲ့ကျမတို့ရဲ့ Channel ကနေဒီကနေ့မှတော့စာရေးသူမင်းမြတ်သူရာရဲ့မိုးချိုးတကောလို့မြည်ရတဲ့ဇာလံလေးရဲ့စက်သိမ်းပိုင်းလေးကိုပရိသတ်များနားဆင်မှုအတွက်တင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ရှင်။ဟုတ်ကဲ့ပါဘလို့ဇာလံလေးဖြစ်မယ်ဆိုတော့ကိုရောပရိသတ်ကြီးအားကျမတို့ရဲ့ Channel လေးကိုရေအောင်ဆုံးနေနဲ့ Like and Subscribe လေးနှိပ်ပြီးတော့တင်သမျှ Video Run ကိုသိရှိဖို့အတွက် Bell Notification Bell လေးကိုနှိပ်ထားပြီးတော့ကျမနဲ့တူတူ Like ပါလို့နားဆင်ပေးပါရှင်။အဲ့ဒီအခိုင်မှာပဲအကိဝါရွာသူကြီးဟာအဲ့ရတဲ့မှာကမန်ကတန်ပြေးထွက်လာပြီးတော့အထိတ်တလန့်မှုရှာနေ။နှစ်ကြားကြီးလာပြီ၊နှစ်ကြားကြီးလာပြီ။အဲ့လိုအဟစ်ပါတယ်။မရန်တော်ကမျက်မှောင်ကျုပ်ပြီးတော့ဘာလို့အဲ့လောက်ကြောက်နေရတာလဲ။ကြားဆိုရွာနားကိုရောက်နေပြီ။ရွာထဲမှာရှိတဲ့ကျွမ်းသားတွေကိုဝင်ဆွဲလိုက်မယ်။အဲ့လိုပြောဆိုလျာအကိဝါရွာသူကြီးကအထိတ်တလန့်နဲ့လိုက်ကပြပြီးတော့ဆွဲပါစေ။အဲ့ဒါနှစ်ကြားကြီးပါ။ကျုပ်တို့တိုက်လို့မရှာဘူး။နားတကောင်ရရင်ပြန်သွားလိုက်မယ်။အဲ့လိုပြောဆိုလိုက်ရမရန်တော်ဟာမုတ်ဆိုးတူပီပီကြားရဲ့အန်ရဲ့ကိုရိတ်စားမိရဲ့အတွက်ကြားဆိုကနွားတကောင်ရရင်ပြန်သွားမယ်ဆိုပေမဲ့နောက်ဆာလောင်တဲ့ခါတိုင်းရွာကနွားတွေကိုဝင်ဆွဲလိုက်မယ်ဒါကြောင့်ကြားကိုတပြိုင်တည်းထဲရှင်းပြလိုက်ပါခမရတို့ရွာမှာတနတ်မရှိဘူးလားအဲ့လိုမင်းမြန်လိုက်ရရွာတကြီးကခေါင်းကပြီးတော့တနတ်မရှိကြောင်းပြောဆိုပါတယ်အဲ့ဒီခိုက်မှာပင်ကြားဟိတ်နဲ့ပုံပုံပြီးတော့နီးခတ်လာပြီးတော့နွားတွေထိတ်လန့်စွာအော်ဟစ်တဲ့အတန်ကိုကြားရပါတယ်မရန်တော်မိုးဆိုးတယောက်ဖြစ်နေတဲ့အတွက်ကြားရဲ့နေကိုမနေနေဝင်မဲ့ဖြစ်နေခြင်းကိုအားမလို့အမရဖြစ်နေခြင်းနေပါအောင်ခမရတို့တရွာလုံးမှာယောက်ျားတွေများကြီးရှိရပဲဘာဖြစ်လို့ကြားဆိုဒီလောက်ကြောက်နေရတာလဲအဲ့လိုမေးမြန်းလိုက်တယ်အဲ့ဒီကအကေဝါရတဲ့ကြီးကအထိတ်တလန့်နဲ့နှစ်ကြားကြီးကကျုပ်တို့ရွာကနွားတွေကိုဆွဲတော့ကိုးကောင်ရှိပြီရွာသားတော့ရောက်လဲတက်ဆုံးပြီးပြီကြားကြီးကိုနန်းဆရာကြီးကမေးကြည့်တော့နန်းဆရာကြီးကရိုးရိုးကြားမဟုတ်ဘူးနှစ်ကြားလို့ပြောပါတယ်အဲ့လိုပြောဆိုလေရမရန်တော်ကခေါင်းခါရမ်းပြီးတော့ခမရတို့ကြောင့်ခက်ပါတယ်နတ်ဆရာကနတ်ကြားဆိုတာလက်ပိုက်ပြီးတော့ကြင့်နေရမှာလားဒါဆိုရင်တော့ခမရတို့ရောကနွားတွေတကောင်ပြီးတကောင်တိတ်ကုံကြလိမ့်မယ်နွားတွေကုံရင်တော့လူတွေအလဲရောက်လာလိမ့်မယ်အဲ့ဒီကြောင့်နှိမ်နှင်းနိုင်မှာဖြစ်မယ်အဲ့လိုပြောဆိုလေရအကေဝါရတဲ့ကြီးကအကြောင်းရုံနဲ့အမှုရနဲ့နတ်ကြားကိုကျုပ်တို့ဘလို့လုံးရင်ဆိုင်လို့ရမလဲရှင်းကောင်တွေတက်မြောက်ပြီးတော့ကျင့်နေအောင်တောင်းပန်ရမှာပေါ့အဲ့လိုညှင်းဆန်နေမရန်တော်ဟာအကေဝါညာတကြီးရဲ့ဇကားကိုမတုံးပြန်တော့ပဲနေရံမှာချိန်ထားတဲ့လှန်ရှည်နှချောင်းကိုဆုပ်ကင်ပြီးတော့အိမ်ရနောက်ဘက်အပေါက်ကိုပြေးခဲ့ကြတယ်။အဲ့နောက်ချန်နေကိုစင်ကအိမ်နဲ့မလန်မကန်းမှရှိနွားချန်ရှိရာကိုဆင်းလာခဲ့တယ်။နွားချန်ကိုကြောင်းဆုံရောက်နေတဲ့အတွက်နွားတွေကြောက်ရွံ့စွာအော်ဟစ်နေကြပါတယ်။မရန်တော်ဟာလှန်ရှည်ကိုကြစ်ကြစ်ပါအောင်ဆုပ်ကင်ပြီးတော့တစ်လုံးနေနဲ့ကာယံထားတဲ့ချန်စီရုပ်ပေါ်ကိုခေါင်တန်းလိုက်ပါတယ်။အဲ့ဒီခါချန်စီရုပ်ရှိမှကျောင်းနေတဲ့ကြားဆိုကြီးနဲ့အနည်းကကြုံတွေ့လိုက်ရတယ်။ကြားဆိုကြီးရဲ့အသက်ရွယ်မှာကြီးရနေပြီးတော့တန်မာထွားကြိုက်တဲ့ကိုလုံးကိုယ်တည်းရှိပါတယ်။ကြားဆိုကြီးဟာချန်စီရောအပေါက်မှာမတည့်ရက်နေတဲ့မရန်တော်ကိုရုတ်တရက်မြင်တွေ့တဲ့အခါဒေါသတကြီးဟိဟောက်ပါတယ်။မရန်တော်ဟာကြားဆိုကြီးနဲ့နီးကပ်စွာရှိနေတဲ့အခွင့်အရေးကိုလွတ်လွတ်မခံဘဲကြားဆိုကြီးရဲ့လက်ပြန်ရှိအောင်ကိုမှတ်ပြီးတော့လှန်နဲ့အောက်ကုံထိုးလိုက်ပါတယ်။မရန်တော်ဟာကျွမ်းကျင်တဲ့မုတ်ဆိုးတယောက်ဖြစ်တဲ့အတွက်ကြားရဲ့လက်ပြင်ကိုလန်နဲ့ထိုးဆိုင်မိသွားတယ်။ကြောက်ကပြင်းထန်တဲ့လန်ချက်ထိုးဆိုင်ခံရတဲ့အတွက်ကြောင့်ကျဲလောင်စွာအော်ဟစ်ပြီးတော့နွားချန်ရဲ့ကာယံထားတဲ့ချန်စီယိုတွေကိုဒေါသတကြီးကိုက်ဖက်နေပါတယ်။မရန်တော်ဟာချန်စီယိုပေါ်မှာခုန်ချပြီးတော့ကြားရဲ့ဝမ်ပိုက်ကိုတမောင်းနဲ့ခုတ်ပါတယ်။ကြားဆိုကြီးကလန်ချက်နဲ့ဓာချက်မိသွားတဲ့အတွက်ကြောင့်အထိနာသွားဟန်နဲ့မြေပေါ်မှာလူလိုက်နေပါတယ်။မရန်တော်ဟာကြားဆိုကြီးရဲ့အခြေအနေကိုကြိတ်ပြီးတော့နောက်ဆုံးကြိမ်ဝမ်ပိုက်ကိုလန်နဲ့ထက်မှန်ထိုးလိုက်ရှာကြားဆိုးကငြိမ်သက်သွားတယ်။အဲ့ဒီခိုက်မှာပင်အနည်းကိုအကိဝါရွာတကြီးနဲ့ရွာသူရွာသားတွေမဝင်မရဲရှောက်လာပြီးရွာတကြီးကဟင်၊နတ်ကြောင်းကြီးကိုတတ်လိုက်ပြီးဒုက္ခပါပဲ။အဲ့လိုထိတ်တလန့်အရင်ညှော့လိုက်တယ်။မရန်တော်ကခေါင်းခါပြီးတော့ဘာနတ်ကြောင်းမှမဟုတ်ဘူး။ကြားရဲ့အသက်ကြီးနေပြီ။တောထဲမှာတားကောင်တွေဖက်ရတာခက်လာလို့ဒီရွာကနားတွေကိုလာဆွဲနေရခမရတို့အလုံးကြောက်ရွံ့ပြီးနေလို့ကတော့ကြားရင်တရွာလုံးကြားစာမိတ်သွားမယ်။အလိုပြောလိုက်ရလူအုပ်ထဲမှာနတ်ဆရာနေပေါ်ဆိုတဲ့သူကရှေ့ကိုထွက်လာပြီးတော့ညီကြီးကိုတောင်းဝင်းနဲ့စောင့်ပြီးတော့နတ်เจ้าကိုအတေတက်လိုက်တဲ့အတွက်မိမအန်နဲ့ဆိုရင်ကြောက်ရောက်တော့မယ်ရစ်တကောင်တကောင်ကိုအမျက်ဆုံးပူစော်ရမယ်အဲ့လိုပြောဆိုပါတယ်မရန်တော်ကခေါင်းကရမ်းပြီးတော့ကျုပ်ကခေးသွားတယောက်ပါရစ်ကောင်ကိုမပူစော်နိုင်မုံအဲ့လိုပြောဆိုရင်အဲ့ဒီခါနတ်ဆရာနေပါကမရန်တော်ကိုမကြည်မချမ်းကြည့်ပြီးတော့နတ်เจ้าကိုတက်ပြီးတော့ရစ်ကောင်ကိုမပူစော်ဘူးဆိုရင်ငါတို့ရွာကိုအပြစ်တွေကြောက်လာတော့မှာပေါ့ငါတို့တရားလုံးတောင်ရစပားတွေပြက်ပြီးတော့ယောဂဘေးဒုက္ခတွေနဲ့ရင်ဆိုင်ရလိမ့်မယ်အဲ့လိုပြောဆိုရင်
เนสเซียเย่สกาจ้าอยากดูอยากได้เนสเซียมีน้าพี่ตัวเบี้ยจ้าโซจิโอมาเวมีเย่เจนไลเจเมรันโอกาคังโกคายันเบี้ยทารอนี่ปารัวอายุเต็มลมีเทนเน่ฮารีจ้าโซจิโอเนจ้ามหอบเอาจ้าฮะเต็มจริงล่ะลูกตัวเรก้าตาคังโกเพสามันไหนลูกตัวเรก้านาริโกวินสวยรับะนาริโกวินสวยยาตาต้องยังเลยเอชาวเตปาตัวยังรับะเอลูเปียนเลยเบี้ยเชนเลยเด้ อันนี้เขาเนสเซียกับเมรันโนเยสกาโกเล่นเต็มแค่ไหมง่ายอายุก็ไม่ยอมยุ่งจีเรสกับพี่เราละงาฮะกังเงินเนี่ยกูปูโซเรเนสเซียตามเนสเซียเตะมหอบูไม่ยอมยุ่งจีโมจ้าที่ยาลงไปดูกับเชลเลยไหมไอ้ลูกพี่สบายไอ้ที่ใครมาบีตัวเรียนเอามาโมเนเมสุเรมิวตุมินซียังลาบีอ่ะเนี่ยเจ้าที่หัวเตะพี่มีเยอะจ้ะไปลูกชิคเอาเนี่ยปูโซยามาเลยไอ้ลูกไม่มีเนี่ยเนสเซียนี่ปากกาหน้ากูเล่จีบีอ่ะอันนี้โซจะต้องเอาวัดกันเนี่ย น้อยกันเนาะผู้สอนยามีถ้ามาเนตรีโอต้องไม่ยังช่างไหมไอ้ลูกพี่สาวสวยอะไรก็มุ่งหน้าเมฆกางใจพี่ถ้าสวยยิบผู้สาวบุลูอัดเด็ดเรื่องสันนิโก้จะมาเปียบไหมเนสเซียนี่พาไปจ้าวอยู่พี่ลูกกายเปียบอ่ะก้าวเจ้าเงือกจะมาจ้าวอยู่บ้านเลยไอ้ลูกวิ่งย่างพี่สาวเลยเมื่อไหร่น้องก้าวมุ่งหน้าเมฆไม่เทมเดสกาจ้าเอ็งเอาตัวพี่เฮ้ยเราไปลูกพี่ไล่จ้าเลยตัวเราอยู่เต็มหัวจะนอนรัวอยู่เจ็บพี่ยามาละ แต่แกส่วนใหญ่จะยังลงกฎต้องขับไปเนี่ยจ้าโซจิโอเจ้าก็ในนี้ไปเรื่อยๆเจ้าก็เจ้าสุดดังที่ยาวไหมเพราะว่าเลสเซอร์เนี่ยแหละมีอาเจี๊ยบเต้นเนี่ยคุณรู้เจ้าก็ตัวรูปยังยอมไปเนี่ยเลยไอ้ลูกไม่เจนแอบย้อนส่งเลยอ่ะมีแต่มีจ้าแล้วก็พยายามไม่ยอมไม่เจนแอบจะดีกว่าน้ำมาอีสิพยาวกว่าแล้วเราเสร็จแล้วเนี่ยเลยนี่ไล่ปากกว่าไอ้ลูกพยาวไล่เจ้าเมื่อเราหาโมเนี่ยไม่ยังสกัดจ้าไม่เจนแม่เนี่ยนี
เมื่อเราหาทุนยากมูลนิธิไม่ใช่นายแม่จ้าโซจีอันนี้มาจ้าตาเรนเนี่ยดูสิหนีไปจ้าตาเรย์เอ๊ะชุดเด็กก็จ้าโซจีก็เนี่ยจ้าลูกยูซานี่เนี่ยจ้าจีเอ๊ะเจ้าอยู่ไปกันเนี่ยปนิกก็เจ้ากับยูซานี่จ้าเมื่อเราหาอยู่ตาเรย์เนี่ยวิญญาณนี่ยามาว่าจีเจ้าเนี่ยเขาอยู่ตาเรย์มูนันเมทังก็ตัวเบี้ยเอ๊ะจ้าพับยูโรนั่นเสียงนี่บ้างก็ชอบเปียร์อะไร ที่ลูกจี้อ่ะตั้งลูกอยู่ที่นี่อ่ะพี่ป้าเลยเอ้าเนี่ยเสียงยังสังเกตุยงลูกล่ะเอลูเมียเนี่ยมูเน่เมย์ก็กังขาเสียบอยู่เนี่ยเสียงสังเกตุงามยิ่งมาบุทำไมยอดตาจะโดนมีมีการอ่ะยังใจใจเลยกว่าตัวรถด้วยเนี่ยที่มาใจเดียวกูแล้วผู้ที่มาได้จ้างยอดใจเนี่ยเสียงนี่ป้าผู้สาวคนเนี่ยพิเศษอ่ะงานรถด้วยตัวอัตมาวะถ้าจะเอาอย่างตัวยอดตาเลยอีจันตายาส่วนเนี่ยเปรียบเสียเช่นในไทยนายมูงาก็กุญย์ไปเลยจ้ามาตัวรถผู้เสียงน
ไอ้ยังไม่บาดเจ็บเนี่ยกิซายก็จะจ้าตัวเรื่อยๆเลยเย็บปานนี่ได้ดีกว่าไอ้ลูกเสียงเลยเปียกๆว่าเลยแม่เรานอนห้องมูนั่นไม่ยังสักมาแม่ตาป่วยกลางหลายเดือนยังไหนมาสวยเทียนตัวเลยน้องจะไหนมาแม่เรานอนเนี่ยมูนั่นไม่ก็ชัวร์มาทุกคนเลยไอ้กี่วันยาเตจิโอโน้เสร็จเลยไอ้ข้ายาเตจิโอแม่เรานอนก็จีบอยู่มาเย็นนู้ก็คุณยังจะคุยตามเช่นมาเลยเพื่อนไหนไม่สวยคุณยังไปบ้างไอ้ลูกเปียกโซเลียแม่เรานอนก็ยาเตจิโอยังมาจบอ
ซาบีเต็มใจเจ๋งเลยวะซาบีเต็มเต็มตัวจะนี่ตัวเดียวแท้ของตัวลงปูมีไหมสุราอย่างจีบารีทำไมเจ้าตัวซาเต็มไม่เชื่อเขาชวนเนี่ยลงไว้ตัวเลยไม่ข้ามีอยู่ทางตัวเองเสียมาสุราเชื่อกูเชื่อไหมไอ้หมาซาเต็มไม่สุราแล้วกี่หมาลูกโซ่เดียร์เนี่ยด้วยมาเจ้าลูกมาตัวเว่ยมุพี่เนี่ยถ้าเจ้ามองเห็นลูกแล้วเจ้าเองอ่ะพอแท้ไรเปล่าสิไอ้ลูกทั้งแม่เนี่ยไม่แน่หนอฮะมุ่งเนี่ยไม่เป็นกูเลยพี่อ๋อข้อเต็มข้อ
ตาตนาพิวพงโนจิตวากะเต็มพยาปีนี่เลยพงโนจิสิมาซาเปปิญญาเต็นเนตัวอาจารย์เนี่ยลูกจ้าเลยไอ้ลูกส่งไลน์ไปเมื่อไหร่หนูหาเพียงโจจอมยันเนบีสิเลยแต่จีตามยันอากรมียามีบีอ่ะซาเปปิญญาเต็นใจเต็นเดียพี่เนมีไปเกจเชนลุมยูโรเย่กูไปบ้านตาสกามิเชียจ้วยลงเกเรนิตยังแข็งอ่ะอนาคตตาตนาพิวริกะเสี่ยวมาเอเคียเนี่ยซาเยนิโกเต็มพยาไปตัวเลย ไอ้สายนี่ก็ตัดจีตาตีอยู่เมื่อเช้ามาเลยโมเน่เมก้าอากิวาตัดจีโอจีเปียวจมารู้ตัวเมลังก้าอันนี้มีอะไรเล็กกี่มาลุยจ้าแค่เด็ดลุยโซ่ได้ยังไงสิเดี๋ยวลุยจ้าเลยถ้าเจ้าตัวเต็กรู้จมารู้ตัวเองไม่ใช่นายมูถ้าเมื่อตั้งแต่เดี๋ยวสาวสาวเข้าตัวบ้านเมไอ้ลูกที่เป็นลายยาตัดจีฮะวันตาอายาพี่ตัวเอง
เอาน่ะเอ็งยังน่ามากกกลีทายนี่เลยแต่จีตาโก้แล้วก็ไล่เด้แต่จีอ่ะตัวยังตาโก้ปะเขาเปล่าเปล่ามิงโก้ฮอร์รี่อ่ะเอเดอร์โรจิริกาขอตัวเลยไหมตัวรุ่นเนี่ยจู่ๆเสียมาอยู่กับตัวเปล่าตาตาหน้าผิวผ่องหน่อยจีสิมาซาเปียปีน่าเต็งจ้าบ่ะปีน่ากูจู่ๆซาซาเต็งอยู่บ่ะปีน่าจะเห็นมาเนี่ยแม่งกูวิ่งไปช้าใจไปเลยถ้าส่วนน้องจีว่าตัวเดิมมาเต็งจ้าเลยแล้วคิมาเอเดอร์เรียสก้าก็น่าทำมากำลังเกษมลงเนี่ย ที่ลุงน้องยังเดี๋ยวเขาอยากไปอ่ะเดี๋ยวมีอะไรมาแต่ไปยังเลยไหมไอ้ลูกมาจ้าเลยอ่ะยังจะจำยันได้เป็นสิเดแต่จีตาของกูจะเสียเงียบอ่ะใช่ใช่วะพี่น้องกูจะซาเต็มมาไหมพี่น้องใจยังอยากดูพี่ชอบเลยสิโก้เพราะว่าเรื่องนี้มีอะไรเปรียบกับสารลูกพ่อเป็นไม่บ้านเนี่ยไอ้ลูกพี่เลยแต่จีเมงก็ตาพี่ตัวยังสนากูพี่สิเป็นไม่พี่เจ้ากันที่เปรียบเลยเวลาโน้ฮะแต่จีตาอยากลูกยังสนากูน่าท้าพี่เอาไปยังไงไม่ไหว ก็เช่นนู้นอยู่อย่างตลิทงแสงยาวจ้าลิเชียไม่เคยลิเชียนั่งกูก็สาวก็อังตัวริโก้เซลโลชาร์เอลโลเซลโลชามาเพราะว่าเขาเรียนนักสาวนี่ก็มีอาพยาเตะสาวตัวใหญ่ไม่เคยลิเชียนี่อ่ะก็สาวเรียนพี่สาวโมยิมุเพราะว่าเลสสาวนี่พี่สาวเรียนมีอาพยามูริโก้เช่นเคมีอ่ะยาวจ้าลิเชียนแม่ก็ตบหัวตัวมาตัวเปลี่ยนใจใหญ่เนี่ยตัวพี่เนาะเพราะว่าเลสสาวพี่สาวเรียนมีอาพยาสาวเตะสาวตัวไหนดูฮะยันในเป็นลาบีอ่ะไม่เคยลิเชียนแม่ก
khí xa chà mì, mì yà thâu bù rì bì mì rò. Ai lò bìo xù lì à, tà chì tà hà, tù yà thâu bù rì gò, tà yà yù ngì nì. Bà rà nò rù hà, khí xì chì gò xa chà rì. Tà chì tà hà, khá yì lăng tà xào lò, tà chè nè tì xù bìo lai bà lá rì. Tù hà, tò lăng khí gò bò mò chán chè tù phì tè tùè, khá yì lăng bàn bò mò bìo xin bì bà rì. Tù rù hà, tò rì gò wì yà kè bìo, tà yù yì khí xà kè yà, mì tà mì tà u yè. สิสุวาวาโอเฮไลเดตันจาอาโลเมโลปิโอตวาเรตะจีตากาเมมอลจุบิโอโตเรอะเมมาตันจาเรตะฮาเนตุยเยเลซามูเวเพ่เมจุตุตวาลุเมเพ่บูไอโลปิโอโซเรเมเรโนกามูเมโยตะมีจิเวโกเล่บิโอตะซงเตียวโดโดคายอกเนมีเทเนจุตุตวาจิยาไอโลโซกาอะตันจายาเยโกอุติบิโอเปลวาตวายาตะจีตาฮาโอเฮบิโอตาซีบีจันเยเคบาเร เล่นยาสัวเปลี่ยนลอตาบิ่อจอกะวาอนิโกยောက်เตคาจ้องแลตะจาออเฮนี่เดเมมเมเปียวตะอูเนลอนซัวจี้มาเดตอจี้มวยหาวตะกาวโกตรึไลชาเดตอจี้มวยหาวกามวยหาวตุเยเปียนผิดบิ่ออลอนไส้เปียนลาเดตั่วเมเรโนฮาเมมเมเปียวตั่วอลอนซู้ใหญ่ตวาเดเมมเมเปียวเชมาชีเดตอจี้มวยหาวกาเซเวจอจอชีบิ่อบะเปียนถองทาเดตั่วตุมาตั่วอลอนอเนยชีเยเนทาเปียนผิดบาเดเมเรโนฮาเมมเมเปียวชีหาวโกเปียตวาบิ่อ ไม่ไม่เบียวเสียก็เปียตัวเบียวไม่ลงเนี่ยไม่ลงเนี่ยนี่เนี่ยลิ้นนี่ไอ้ลูกเอาให้เบียวย้อนใจจังมาแต่สุดแต่ทาร์เรียนยาเด็กสิงก็ชอบเบียวตัวจีมวยเฮาเย่เป็นเพียงก็เปียไล่เดแต่สุดแต่ทาร์เรียนยาฮะตัวจีมวยเฮาเย่เป็นเพียงก็เผาเทรนหุ่นยาวเด็กขามาเวไม่รู้หนี้ก็คงลาตัวเบียวมวยเฮาเย่เลยเป็นก็ไปเปียไล่เดไม่ไม่เบียวถูกขามาเวไม่ลงหนี้ปิวไว้เบียวมวยเฮาจีโอจีก็เนี่ยแต่ตัวไว้ไม่รู้ก็ตัวมาก็ไม
Ariari, get out, get out. Hello, oh, hip ya, but I know got down and pitabio. Eh? Make a little papillo on yali. We did it, Dobini. Hello, pure sorry. Erika, may be yoga to my and my she, Jalgabago, Lenunio Pabio. Tell Tema, to my molly, Tani, get out, she. Hello, oh, hip your sorry. But I know how to my yes a car, Jalgabago, multi like deca. Tell ye, I'll be, been a say cat, grandma she, Jalso the Google, Lenet sweetari. Kalidiago, tell up where do like shari. Kalia lead him out to a long piany be up. Lad the ye, tell take up your jar, Donani. To a kind of way, an ego shall not mute the media. Merano, make a right, I take up a measle same up, Pimmy. Hello, Piolia, Merano ha, Mosu de Upia dolly. Mess out dead, Jalso, tell carry go tip your a jay dory. May maybe you molly, do ye molly dread, so ye jizwa or henny. Every kind of way, mute the media. To my kama, take tari, to the tongue go shubio. Jalgabate, the peso marshi at Jalson de Cuco, Jonet Palaya. Say me, Dori. Mona mega, Merano. Did you sweep your glissy at Jalson or Cosan Lipa? Be your maglina do, do sweep your pianta keva. Any at all, thank yari, Pipamla. Hello, Mimiani. Merano got a tenego gay cabby or gowninga. Pieto. Jalson ma, take me near to Kaimaburu Luri. Hello, Pioga, Jugo, de Tazwa, take sweep your Jalgabarego, Cosan Lilia. Do ye cannot go her? Gangang Tamazone, Jalson Mogo, Jayal Dori.
เมื่อนั้นเขาเอริกามาเป็นและแอนตี้บิโอเปลี่ยวจามาแต่เพียงนี้คลิ้งเงี้ยก็เจ้าสมองก็สวยแต่ลายไปปีนอ้อคลิ้งเงี้ยขนาดใหญ่น่าอยู่เสียบิโอจู่ก็สวยบิโอเจ้าบอกก็เปลี่ยนใจเสียเลยคลิ้งเงี้ยบอกก็ยาวแต่คาเมรันนอเลยเจ้าต้องเจ้าเคเรก็คู่สวยบิโอเปลี่ยนใจเขวารีเจ้าก็บอกเปลี่ยนยาวเคเรก้าเมื่อนั้นเขาเชื่อเปลี่ยนเรื่องนี้ไม่แบบอยู่เป็นเลยก้านี่ว่ามีน้องมันมาพาไปลูกตัวเรก็พ่อมาพาไปเช่าเนี่
ยังก็ดอจีมวยเขาเนี่ยด้วยเจ้าเท้าใจเองอายุตาเปลี่ยนชาด้วยมาไม่好不ดอจีมวยเขาเนี่ยด้วยยังเลยเปลี่ยนแล้วไม่ใช่หรอดูเขามวยเขาด้วยยังเป็นยังไงดอจีมวยเขาเสียเนี่ยมาอาจารย์ใส่เป็นเนี่ยมวยเดียวมันเนี่ยเว้ยมูเจ้าตัวเนี่ยด้วยอ่ะแกงเขาเนี่ยไม่ปะไอ้ลูกพี่สาวเลยยังแต่จีตาก็เว้ยมีอ่ะมันเห็นน้องก็เลยพี่อ่ะตุ๊กมีอ่ะแต่เนี่ยเปียลูกเก่งก็จะสิ่งเดียวเปลี่ยนไม่ได้มาเนี่ยมาเลยอ่
ก็รู้เพี้ยนเองเนี่ยแค่อาบามิสิจะมารู้มาหมองน้ำมันเดียวเดียวสิเว้ยเมื่อเสียงลุลูตัวเรามาเสียงมีเสียงอุ่นใจสบายอ่ะจะเป็นยังไงก็ต้องได้ก่อนเช้าอย่างไรเมื่อเช้าหนูไม่ยินเสียงมีเดียวใช่ไหมจะมารู้มาหน้ามาด้วยเสียงก็ยากได้ไปทีนี้เลยจะกับว่าเสียงมาเป่าเตะเสียงป้าเสียงเป็นจะเป็นก็มองเลยอ่ะคู่บ่จูใจเจ้าเท้าเจ้าตัวเราว่าสิมองเลยเจ้าเท้าจ้าลูสุ่ยเดียวจีเนี่ยเอาให้เนี่ยรอตัวจีมวยเฮาเนี่ยไม่ยอม
jia ta pien cha bi yo. Wa yi te su ro ni su za xa pu ya ra po. Do ji mui ha ha, chao sao chao ten ni cha ma, ku ao ni te te. Me ka li ya lo xa mu chao tu tue nao xe pie bi yo, xe piu ha pie ba li me. Ai lo piu su wa ri. Ai nao te ma, me me piu ka, me re no ru a, tu ma ni ta ya xo go, ko sao toa wa ri. Tu ma ye yo ha, lu ni e je tu te te yo ri ya vi pie ba ri. Tu ya go, o chao tu a tu wa nge, a len wa m ho pe, Aki wa ya du ji ta phet ba re. Tu ma ha ywa so ma shi ye teng nge le ta lo ma sin ye chat de zwa ni thai ya ba re. Tu ma ye pha kin si song ga aki wa ya du ji ne yan nyu ya sa shi ye twe ywa du ji ya kong ni thau pan che ma shi lo ti ya ba re. Ti ywa lo ma shi ye ywa du ywa da re ha ywa da ju ye sei myo de a mya so phet de twe tu ma ro mi da su ko kun ni che ma shi che. Ma ran na ro ha tho nya ga mai ma pyo le ye te ai ma ai se cha chin phet ba re. Tho nya da kaung ye a chei ma မိမက်ပြိုရဲ့မောင်ငယ်လေးဟာအဖျားတက်နေရတဲ့မိုးနဲ့မဲဆိုတဲ့မြို့သမီးကြီးကသူမမအသင့်ဆောင်ယူလာတဲ့စေးဝါးတွေနဲ့ကုသပေးပါတယ်။နောက်တနေ့မှကလင်းငယ်တွေအဖျားကြဆင်းခြင်းမရှိတဲ့အတွက်သူမတို့ရွာမှာတောင်တင်းနေပါတယ်။မိမက်ပြိုကသူမတို့အိမ်မှာမွေးထားတဲ့စက်တကံကိုယူပြီးတော့ရွာလေးကိုတွားရပြင်ဆင်လျာမိုးနဲ့မဲကမင်းမြန်နေအဲ့ဒီကမိမက်ပြိုကနတ်ဆရာစီမှာတွားပြီးတော့နတ်တွေကိုပူဆော်မလ
ไอ้ลูกพี่สาวเลยอ่ะไม่มาพี่ฮะตัวมายังมองเลยด้วยแต่ขนาดเนี้ยด้วยเว้ยนี่พี่มาไม่บอกสาวก็เห็นตัวเลยอยากจะจีตาฮะแต่ใจลงลูกเลยไม่มาพี่นี่มาเสียวันนี้พี่รอติดต่อตาปูแบนเนี่ยมุยากรมีอะไรมูเนี่ยไม่ก็อยากจะจีตาอุจีพี่ทีน้องปูชูเนี่ยรอแค่ไปตัวพี่ก็รอสาเทพลุล่าเจตัวรอเสียวอย่างนี้มาไม่มาช่วยเลยเนี่ยเจ้ามุ่ยนี่ไอ้ลูกแม่เจ้าชาวไป ไม่เป็นไรอะชาวมาอันนี้ส่วนในป่าเลยด้วยที่จะเนี่ยเลยด้วยตัวมาโกกิวใส่เด็ดเจตายเนี่ยเนี่ยแต่พี่ว่ามูริโกเจนันเนี่ยสิบาร์เลยเรนโนรู้อ่ะไม่มาเปลี่ยนเลยมองเงี้ยอ่ะพี่น้าเนี่ยด้วยยามยาสวนในไทยชาวบาร์เลยมูนันเมก้าตัวมาเอซีวาร์เลยเนี่ยกูตาเป็นมาก้าอาหารแบบเนี่ยกันเลยก็ซาตาเปียร์เลยซาเปียร์จมูกจ้าเลยมูนันเมย์เอซีวาร์กูตาเป็นมูจ้าคลิ้งเงี้ยก็เจ้ามาซาเปียร์เลย แต่จีตาฮะไม่มาเปลี่ยนนี่มาตาเชื่อเนี่ยเปล่าแล้วเขาเองสาบเตือนใจอยู่จะก็ไม่ยอมในบ้านชาวบ้านเลยแต่ย่ามาแม่นอนฮะไอเปลี่ยนนี่ย่ามาแล้วนู้นเปลี่ยนเป็นเลยไอเสียไม่ยากเลยแค่ไหนก็เสียเปลี่ยนเลยเจ้าตัวไอย่ามาท่าทางนายเจ้าค่ะแต่ส่งที่เขาก็ตัวยังเล่ามาโกส่วนนายเจ้าไอออตัวเปลี่ยนเล่เจ้าเลยก็มูเนี่ยไม่ก็เจ้าเนี่ยใช่แม่นอนก็มูเนี่ยไม่ก็มีเมียอย่างเป็นเสียเนี่ยเสียตัวมาก็เล่ก็เปลี่ย
အမျိုးသမီးကြီးဟာအရင်ပေါ့ဝါမှာခြံထဲကိုလက်ညှိုးညှို့ပြလိုက်ရာလာရောက်တဲ့လူနဲ့ဦးရဲ့ဟိုတဝါပုံရိပ်ကိုမြင်ရပါတယ်။ထို့သူနှုတ်မှာမိမပြောနဲ့တကြီးသားပဲဖြစ်ပါတယ်။တကြီးသားဟာမိမပြောကမြေသားတဝဲပြီးတော့ရွာမှာခွာလို့ဟန်မရှိတော့ကြ။မရနာတို့ဟာနောက်တနေ့ကိုရောက်တဲ့အခါ
ก็เลี้ยงเงี้ยเจ้ามาเนี่ยด้วยยอมมาทักขออย่างเปลี่ยนเส้นใจไอ้ที่เขาเดจิตาเจ้ามาไล่ดอกวิ่งเขมียาดูว่าขี้เสบียวไอ้ลูกพี่สุริยาไม่เรียนรู้ก็เดจิตาก็เอ้าเห็นเนี่ยจีบียวเขมียาพี่อ่ะสาบีติดใจว่าลูกไล่ด่าลีมีว่าสกาวน้ำมันทางโน้นละไอ้ลูกเมียเนี่ยเดจิตาก็ขายเสบียวเจ้าสาบีไม่ติดใจมูไอ้พี่เลยสาบีไม่เจ็บไอ้กุยวายาดูจีเล่าเนี่ยไปถ้าเกิดเราเจ้าก็ลุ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 
ไอ้ลูกพี่เอ๋ยไม่รู้น้องก็ตัดเป็นสาบานถ้าสูเลยขมยาตัวบ้าไปตัวน้องมองหน้ามาด้วยอากูอาตาเสียตัวลูกจะคุยกับเขาไหมสาบานเป็นเด็กหน้าด้วยแต่จีรอใส่เขามาไม่เข้าบุตัวใหญ่ใหญ่ก็ไม่สักแค่หน้าบุล่ะไอ้ลูกพี่เอ๋ยอะไรก็ได้จีตากะข้างยังจะคุยกับเขาต่อไปอ่ะแต่จีใหญ่ก็ไม่รู้จะมาแต่จีลูกก็ต้องมาอยู่จากลูกนี้สื่อสารกันไม่ใช่เปล่าจะเป็นยังไงรู้กันหรอสื่อสารกันจะคุยกับจีจีจะเล่าปุ๊บใส่กูยังไงเล
Belu sesangkan lepas bawa. Elu memang ni tak cinta. Di luar jauh tu boleh terdengar. Memang lima. Tori yang suri memang jitu pahpih de. Suri orang orang tu terus dah lau sini suri orang ni ba. Apa wah suri orang ni yang lu pelajari pelajari. Tu yang lu tu cari kerja mac lepas tu kubu. Tapi macam apa bu? Ini suri memang jitu yang ni terus pelan tu apa. Nasi dia tak luzuri ha. Apa yang suri ni ko? Tu yang pun siang lari. Apa ah tu cuci sana, sapu tarik cuci rongi ko. Tapi yang lain macam mana? Panen ni bego siang tua biok, longjong ni ama tengah kiri. Biro mah jauh ko pelan lari. Apa cuci rongi pun biok, dah lama mah. Tapi yang lain jauh ko siang lari. Biro apa nasi ni bego biok, cuci rongi siang ni aku mili. Nasi mah apa ah tu yang cuci rongi ko, ada ni lebiok kau kau tua kiri. Apa ah tu tengah ni mah cuci rongi ko. Panen ni naga tipen tipen ye tengah ni mah. Pua tha chang piu piang ke de. Ta me e puya ta ta mi ri a. Shui rong ni go lele xa pui zi bi me me xa ke ba bu. E lo piu li a mera no ne miu ta mi zi a lo zwa en o ta piu. He? Shui rong ni go ti kao ne ma pua ke de hou la. Su su wang shui rong pene rong si le. E lo mi miya ni arika ta ji ta ta piang cha piu. Shui rong go rong ti ti lo piu a vi. Shui rong ni a lo dan mo si a ro ti cha ba ri. E lo piu su ri. Mera no ne mo ne me su re miu ta mi zi a. เดี๋ยวเมียนาเดี๋ยวจะไปอ่ะลองแก้เรื่องเมียสัวก็มุ่งจะไปอ่ะเต็มไปอ่ะเลยพี่น้องเต็มเขาเนี่ยมาอย่างสิเดชวยร้องกูร้องกูตัดยาตัวเลยอันนี้ชวยร้องเนี่ยแต่ใจใจเป็นผู้ป่วยชวยร้องนี่เพี้ยนเลยถ้าจะมีตัวมีเจ้าแต่เพี้ยนจะไปอ่ะตัวทุสันเนี่ยแต่ใส่หมวกไปแกจะมาสัวร้องแอบอบกางเนื้อสัวจะแกแม่น้าเว้ยเอาใส่แม่น้าเลยเพี้ยนไปยาละปะไอ้ลูกพี่สัวก็ตัวมาไอ้เทมาสีชวยร้องกูร้องกูแต่ใจใจเลยเทก็แอบอ
Wanda ayane, he, Tazoe, Dishironiga. A poye, Shironipo. So do you use the say, shall we get a pisirigo? The Mule may be a dribby. Wanda like Javia. Dizonigo, pity and all, but now Wanda limely. A pio miazon, Pio Yami. I love your solia, Mona mega, the jitao jibio. A sarongaro, Jago me piano uso. I love Mimia lighte, the jita, miamo jobio. Jago me piano usoa. Sama de jello de sonyava. A culo poye, shirigo, piayi. Samated a drill, a pace so mam hoto. Dima samatine dre, a pace same so yomakawu. Mayma yule, a pace so mam hoto. A pale quintamio. Hurry make a lego. Let tell you yame. I love your sorry. Meranone mona meha. Mamma pio le drepa, Saint Pie toire dre. Zenabio, Saint Alletta, key tratoire. Lanky ma, mona meso dom you the media. Do our tame by shy at Nemi rego, shall navy. Matami, turune triarome. Tatangarunia, season swim up timmy. Elo Piolia, Maranoga, Dumaya Zagago, Sailo Shazo, Natani, Dumaga. Montua, Dame Shaga. Shooting a long and ego, Locambio, Diana Rigo, Gamo Piani, a jari. Tata mea shooting Mojala, Lunga diapi, Theo Sama. Garo Potan Simidigo, Lilani, Pinachin down in it, Theo Sanome. Elo Pioso Lite, Maranoga, Mutamiti as a gago, Dresapio. Tusigo, Jotonia to do Yalago, me, Blue Piomli. Elo so Lite. เมรองก็สกาจ่ามิวตมี้จิโอถ้าเราเลยบ่าเรเมียงอ้ายเลยเลี้ยงเปียเปียตีนี่อาทิอะคะจิงกวยเนี่ยปุ๊สั่งไปเลยหลุเปียวไล่บ่กว่าเอลุเปียวโซเลยอ่ะเมรานอกะถ้าซื้อหอยอย่างจุ๊ดๆตะกวยตะเปียผิดนี่มาบ่เอลุเปียวโซเลยมิวตมี้จิอ่ะก้าวเนี่ยเปียอะจิเนี่ยมีเส้นจิก้าอ่ะบ่กว่าใส่ทาบ่าอารู้เส้นเปียมาบ่า
But the mouse only, Nabby and you use since a busy. Mutu the gon shall go chow, you yammy. Biroma, she lampianet, bambarigo, she lampiame. The lulu murigo, le by jenny, you know, dying haruka chen ludu, the cousin ye trima, they tire. I love your solia, Marano got let these soap be up. How dear, so do they, Daniel Yambo, go so and she the mea, Joe Payame. She lampianet is I got luzorigo, mount up yammy. I love your jolly. Marano, ah. Do what they may say, and you go to Pippi and Galabari. The Gano are Tango Mietzima. The Pippi Apego Nancy Larry. Two dead at the Dorico, John Lopiaca, Javian at Lumia Jaji or Jalabari. Lumia Jaji at the Pema, Tisu do Sinibari. Mirano, yes, it does on me to yard it down there, Jerico Tibio. Do what they may say, and you go shall be. So do the retirome. I love your sobari. Any kind, mommy, mute the media Lumpi at the Niago Lenunio Piabio. ဟိုမှာကြည့်စမ်းမရနော်လူတယောက်ပြေးလာတဲ့ထင်းနေအဲ့လိုပြောဆိုလျာမရနော်ကလမ်းကြည့်လိုက်ကြလူမြင်ထဲမှာလူတယောက်ပြေးလာနေကြောင်းတွေ့ရတယ်မရနော်ကတက်ပြင်းချပြတူပါပြေးလို့ပြေးလာနေရလေတူနောက်မှာအနေရတစ်ခုတော့ရှိမယ်ထင်းနေအဲ့လိုရေရွလိုက်တယ်အဲ့ဒီခိုင်မှာပဲထင်းစုတော့တဲ့မှာအနေရောက်တဲ့ဝါနကောင်ဟာလင်းမြန်နဲ့အဟောင်းနဲ့ပြေးထွက်လာပြီးတော့ရှေ့မှာပြေးလာနေသူနောက်ကိုလိုက်လာတယ်မြ
gang no yang ni de ni ya ha. Masao de dong ji a po ma shi ye twe, ke de yan ma phit nai me shi ba de. Kwe na gang ha pye lwa ni tu ko mi twa pyo, kai khe ni ye twe tho tu a ma pye nai lo be le chang twa ba de. A ri kai ma be the so do de ma, mye si tama 5 yaung thwa la pyo thwa pye tu a ni ko shao la de. Mye si tama ri ne shi song ma u sao la tu ha, a ni yang wi yong de ku ko lan chong da de. Tho sin a ni yang wi song shin ye, lan ne ha le de ma แล้วแค่ไหนเพียตัวเดียวเปลี่ยนล้อหนีตัวก็อาศัยเสียงยังไล่ไปเลยมีตัวมีจี้อ่ะมีหมาจอดในแดนตัวเนี่ยช่วยแล้วไหมไอ้ลูกเชี่ยวไล่เด็กแม่น้องก็มีตัวมีจี้อ่ะเล่จีบอ่ะตัวช่วยแล้วไหมไม่ล่ะอ่ะตัวยังเสด็จตัวไปไอ้ลูกเชี่ยวไปเลยมีตัวมีจี้อ่ะตัดเพี้ยนซะไปอ่ะงาดูที่ตาอู้ยังอยากจะตุยเท็ดแต่อยู่เนี่ยจู่ๆว่าตุยอ่ะไปงาไม่เสียลูกก็จะจีอู้ที่ดีก็เลยเอเชียยังไม่ตุยอ่ะเดี๋ยวตั
bari. Menanoruha, down jibo ma lumbi siago, the baby sella gay bari. Down sinaha, messa la bari. Mute the media, me marri, down jio moji bio. The down jia lumbi jio, yapo dre, the bawa dasi de penny abbe. I loop your soul like day. Menano got lumbi at the pemazi yet, teach you jojigo jibio. Teach you all the pema, me town him yaji shi. The town him, shoot him yaji tredi. Gangang yino, town him, shoot it, don't like Saturday. Now we all, she go, may come and come, yama, Uru miwema, miazi triantate. Who counts I went in a, the nine bemale, shoot it, miazi be. Modu a dame pashaha, Diana Rigo, she shall come be a miato, do something a little theory. Do a Diana Rigo. But why is our baby or shoot you go say they worry? Be all, the penna ganga, gong the resima, ze gong gong ne shawne. Elo, pure piari, mew the media, the pianta be all. Dame pashaya in a jimala. Palemepionelli. Do our lenadu do airle susanli. See why in a lode. They man sago, did I not tie not metage? Get him be net a culogo, do osa, the yaw, Josalemi. I lope yoso lite. Reno got away sego, nitty beo. They man shouted out there, get in the dao, tiso you know. Dodi de curo, nezadida, lo yesade, the miarile, palavisuro, poso vibo. I loge your light barri. Menano do a limpia deo, job yapio, tisu rojigo, piat den shabiani. ที่สุดก็ล้มยาวเด็กค่ะแค่เล่นมาดูนี่เองจริงๆจะยาวไปมูนเองไม่อยากจะเป็นชาวบ้านมองดูว่าเด็กเป็นชายอยู่ไหมจุดๆอย่างเธอมีอะไรบ้างอ่ะสาวริการีมีเงินหรือจะมีรูปไหมนั่นเองจริงๆตอนเชียร์ตัวมูนเลยมูทารีไอ้บอลีเนื้อเสื้อเด็กๆกงเดรีเจเจเลยเนี่ยนี่อาสุรที่เราต้องใช้มาบ่ไอ้ลูกพี่สาวริเวลาหนูอยากจะนี่ก็ยาวเด็กค่ะมีสิบปีแล้วตอนนั้นเนี่ยจะเป็นไงมาเชียร์กงเดรีก็จะยาวไป แล้วก็หนูอยากเข้ามาแต่เนี่ยทารีก็ใช้เสื้อทารีด้วยดูเสื้อตัวมารีทุบยอมไม่ใช่ยาบาร์เลยพี่ที่ชอบสุยายอาณาเสนวิกว่าเลยใช่ไหมเสื้อด้วยเอาทองยี่ใบก็เล่นไม่เห็นไม่ใช่จีชอบเล่นเล่นมาใช่ไหมข้าวเสื้อใส่ยังใส่เนี่ยถ้าไม่ใส่เนี่ยก็จะยาบาร์เลยแล้วก็สาวไว้เปลือกเด็กเองจีรีก็เลยจะยาบาร์เลยอะไรอย่างมาลิซูเจ็บบ่เสื้อแหวนจีเบตเดียวใส่เลยลูมิโอปังส่งก็จะยาบาร์เลยแล้วก็หนูอาลูดามอทารีลูชูตาเห็นไม่ใ
Mona mega, the main side of Sineco, when be a Tame Hinego, Majubari. Sata Puyari, Yashireka, getting you ya Sata Puyarine, a yada guasha laretre, Samo in the loop, Pianibari. Tame Sasha Lugia, Renanoru, and Ego, Sensu Hene, Shalabio. Camaro did it all, below ye at any yalali. Hello, Mimia Mari. Miranoga, Moduwa di Tama, she shall wait at Logo. Lolo jump your beer, Mona Mesor at Mute Media. It is Tamashi, a shabba semi-digo, Lila and Sissy up here jump your yarring. Erika to Miss Sasha Lugia, Mirano yet Katama Santare, Dane Joma Chetare, Miago, Tishu beer. Do what is him, she too boy on name, Tiwabu. Maya Katama Santago, Driare, a sasa she is we, Moduwa di at Puema, we a mutemala. Hello, Mimia Lady, Miranoga, Miamma Jobio. Moduazi Puema, we a mutaye, Peluco yeri chamale. Hello, Mimiani, Erika to Miss Sasha. Duazima mutaye, the long wing asset, Jenny, shoot a seta yami. Tame did I know we be a mutalo machao. Duazi a Puema, Santa Ziari she. The Rua, Santa can be a mutan quenchari. A ye timishi no, Thomas and Emma? Santa Ziariga, Santa Yomacabu, Jenny, Jenny. I love your story. When I know how to miss cinema, talk copy now. Jolly Marshi is the agita Sammy Nabio. So do I deep wema will be a mutantilla. Hello, Mimialia, mute the media, Kaunibio. Mutantinapo, Tamaturun at Nikania Bio. Naye, mutu the gojo go, Pia Yulujami. The Goro City, may have been a son as we know, Santa Siarigo, Naju Bio, Tisha Joja Dolly me. The Lusoe, Maru Motuane, Shulan Pian Surika, the deep you meet Dolly me. Tata me as I go, live with Tatini. I love your Lia, Mirano got Gangi Bio. Don't all be, Tazo, Joya Bina Sango show Bio, same by mammy. I love your ring, Mirano Ruha, Tonina Nia, Moduaji at Yuadi, Lele, Tishui. Ayuadia, Lucy Gabio, Shapa, same ye say Uri, Shapa, Draceni, Timwine, Braseri, Tazin Epi, Shade, Dread Epicirigo, Yang Tata, Diavari. A repicirigo, depending on Gamashi at Gonderia, Nitessa, where you tarry. Lenetico, Gansambio, Tolani, Nesa did that Luzurigole, Triabari. Miranoha, Tommy Guingo, Dando, Tishubio, Tude, to San Pinidi. Tonyaga, Miranodua, Jorimashi, Deco Gansie, Tamisajima, Esekari. Miranoha, not the name, Yasomashi, Moduwa, Tiani, and Gonjal Kebari. Moduwa, then Panshaya, and go getting you up, Bosanda, Tisota, Jemishiba. Chenwin Jishima, getting you ya solubio. Menotango da to Yawari. Miranoga, Motua, Dame Shire, and Ningo Tibio, Ganka, Janibi. Do I dear Pinibio, getting you at time, Papilumani Ali? Eloise, you like Barry. Motua, Dame Shire, and Ninga, Kalelema, Jesse Yoga, and Tarret, Danyaji, Shibari. Eri Danyaji at Pawama, Shambami, Wilson, Tarret, South Jetty, Shibari. Miranoga, Jesse Yoga, Pawama, Shire, Sonya, do I dear Puema, Mutanlu, Tapio Sonya? Naganga. Caso ye take all like ever, Missy. Hello, pick up your tenwin and marshy at Santa Cushima. A thought out ye need tenon at Ekamari. Can I tell ye, darling, Lena Dego, Gain Sound Tari, Dice Ato, shall I be your dear God? Do I dear poor winter ye, that is yammy, a ye till as yammy. A sense of machine at one line, you know, so don't it, do ye, so baby, or bent to your mammy. Danemo ye are good can be your dinner. Hello, Mimia like Barry, Mirano Gang ye be your. Shansiaji down at the Muari, Saru Sajiba. Alo Piawari. Erika Shantai Sia de Uga, Nye Piabi or Shiko to Labi. Merano go tin at Gansaudi. Merano gala gangetirago, let that yai pen like deca. Betina Terigo, Sabio Gansaupiani. Merano ga. The tabby de te betobio de tema. Do yetirango, Pambio cannot go go, de pen le laya, Dansiaji a hand at Betobari. Erika. Shantai Siariha, Merano yet swango, think my pure libio. Mimisubu, good candy now gowny. Hello, Timoga. Merano yet doma, lertare, Nyako, tibio. Nabietella. Hello, Mimialia, Merano got pieta down when can I day. Erika Shantai Siariga, Jan went in Yago called Dobio. So why the name do low tari? The Dawai go, Nyabio, Nyabia kine. Merano ha. Hello, Timare, so why Tigo, Piemolay, our lemon de do pipari. So why go, take you at him and Meshibe. Lilian Yago Tobio, Limian Swap Yelai Barry. Erika Miaha, so Wango. Sangway Dore Dre. Shantaisia did him yellow beautory. Shantaisia de Uga, Merano go not a day, be a kind piani. Merano ha to dear Zenimu, do Sango, Shantaisiari, a tinsima solo. So Wango, little on Yelai Barry.
เมื่อเราเยี่ยมยาเจ้าเรื่องจอดรถจะเส้นทางเสียก็ใช้มอเตอร์จะส่งงานยาเจ้าฮะจะแก้เส้นอุดตันเราไปเพียงไหมไอ้ลูกเบี้ยวส่งไลน์ไปเลยไอ้น้องมารอเส้นทางเสียจะอุกาเมื่อเราอ่านเลขสั้นจีเปียเนี่ยเมื่อเราก็ตู้เย็นสวยก็อันนี้เงี้ยชอบเบี้ยวเปล่าตาไลเด็กก็เส้นทางเสียเรียเมื่อเราก็ตบหัวจับเบี้ยวมองดูว่าเย่พ่อมาหมู่แทนยังคุยเบี้ยวไลน์ไปเลยไอ้ที่มาสาวเบี้ยวเมื่อเราฮะอันนี้ยังวิ่งส่งกูวิ่งเสียยังเลย มองดูว่าเจ้าพ่อมาหมู่แทนตัวเอออาร์ตี้อันนี้บ้าสิเบี้ยวอ่ะพ่อวันนี้ฮะเจ้าจีอะไรมาสิแต่ยามันนี่ทางใจอะไรเมื่อเราก็ลุล้อเสียแต่ยามันนี่ทางยังเต็มไปเพียดเดียจังเบี้ยวไปเลยเมื่อเราอ่ะมีตัวมีจีเนี่ยตัวเปลี่ยนชั่วแค่บีน่ะเมื่อเราก็เจ้าตัวมองดูว่าเจ้านี่แกลุเพียดตัวบีเสียเสียเบี้ยวบ้าเล่าจำเลยไอ้เราไม่มีเนี่ยมีตัวมีจีอ่ะแต่เปลี่ยนชั่วเบี้ยวลุล้อเสียบ้ามันเล่าอย่างเดียวอ่ะเจ้านี
Nyanyi ni wene ka jwale ma shiye diyo saanje ta saai ma nyasa sa tau cha baare. Eri saanje ma asya go dropwe yao chaare dwe luri si gaane baare. Mera noru ha sa tau saanje atwe ko nyalo hui jira ka saanye tau zong sabwe ta niya ma luma shiwe shenle ni biyo to sabwe ko a la baare niyao sabwe ken te ji wo ken jen taare. Mera no ka eri sabwe ko la nyo nyo pya biyo. Ho rao ha sabwe ji taane lula ma shiwu. Toa ta ya a. Elu piyo suri, mu ne me suri miu tami jia, sabwe ko miya mao jau ji piyo, mera no ya nao ma lai khe baare. Niyo sabwe ji ma, mera no ru wintai lai te ka, sai ne ma sa tau ni duri ya, te de la ne wai huo ji su cha re. To miya tami jia miya mao jau piyo. Di sabwe ha batu tuet lo taare sabwe le mati wu. Elu yeyo ne zi, la kao no ni go, sabwe do lu nge li kemen katan xiao la piyo. Di niya ma tai lu miya wa uya, di sabwe ha, shi le miya takin ji duet di ten taare sabwe ba. Elu piyo so liya mera no ka eo hende miya mao jau piyo. Eri shui la miya takin ji suwa di sai ma ni rai la sa lu la. Elu mi miya ni, sabwe du kiliya pa huin zi go miya long hui ji piyo li tan tutu ne. Miya ro ma la pao piya, ta me takat li tu yao la yin ti tan wai li lupi lu ba. Elu piyo so ri mera no ru saka piyo so ni se ma vi. Sabwe du da u api loa xiao la piyo. Sai si ma, shui la miya takin ji yao la vi, sabwe ya miya so pe sha pi ba. Elu te de lan piyo ri. Mereno ne mune meha diyao miya na diyao ji piyo, mune mega miya yi piya la ya. Mereno ha, sabwe wai ma ta piyo acha to wai te kuko piyao shi piy lai paare. Mereno ru piyao shi piyo sa ne ko ani yang wuyo ji ko chong ta re lu te ua, anau lai ngā u ne tu vuyang la paare. To tuye miya na ma te ma khe ten piyo ishe mao te ma tra chai tu piy paare. Tuye nao lai nghe ta ngā u ne ma, shui yao le ne saang ko karipa sa ne pe piyo kai ta paare. Shui le miya ne paang paare sa ne ko shao te ka, ไซเชเน่สะบวยดูเรียนิยองสะบวยมาไว้ยองบิออละกาวโนโลเอตาริโกลอซวายูจูเรมูยาเนเมเมียนจาบาเรชื่อแลเมียนเนลูซูอาซาตาวพวยาริโกมายูไลเตตเวละกาวโนลูซูเยญาปยาเรเฮเมริโกทะเมจักกะฉะเปี่ยวจอนลอเรถ้าจังมะรันโนรุฮาแตนจาเรดิซาตาวพวยาริเมยาสิเวเนบาเรคะนาจาลิสะบวยดูเรียงวยตะทองนองถะเนซาตาวพวยาริโกอนิยองสะบวยจีสิโกยูลาเปบาเร ชื่อแลเมียนเนี่ยลูซูอาซาตอกผวยาริโกตะคู่เจนไล่แลมีเซนจี้จาเรชื่อแลเมียนฮะก้งหมองจี้จอตะเผ็ดโกตูเนี่ยชูปิ๊อวาซาไล่ปิ๊ตะซงเตียวโกวาไล่มีแฮเนี่ยญะหนอชุ่มแม่ตั้วปิ๊อปะเสดเท้มาชีเยเฮนี่โกถุยคนเนหน่วยอองถุยไล่ปาเรปี้หนอปะเสดเท้โกแลเนไนท์ท่งจี้เดคาซะเปียจี้เดจางปาเรด้วยไซเซนลูจี้เนี่ยซะบวยตูเรียเท่ๆแลแลเผ็ดตั้วปาเรไซเซนลูจี้อาชื่อแลเมียนโกตะพ่อพ่อตางแม่นี่เด ชื่อแลเมียก็ดอดาตะจีตอกขอกไคมาเรทะเมเจลูจีก็ขอกไคมาเรทะเมเจลูจีอ่ะชื่อแลเมียนี่ก็ช่องลาปิ๊อดูทอมเตตตองแม่มาเรชื่อแลเมียก็งาซ้าเมหิโกกิมุไซเตก้องสุปิ๊อเยยุปิ๊อลูจีเยปาโกเปเปญญาเปญไซไลปาเรทะเมเจลูจีปามาตวยดิถั่วลาเรคามาเวเซวะโกเฉยเนซอกแกมาเรนาวงาซ้าเมหิมาซะเปญจีตวยเมียก้องเนโกโอซอกแกบิแมเอโลเจ้งมามาเร เมื่อนอรุฮาช่วยแลเปียยะยายปะบงโกเมวะเตเนเมียยะเรตเปียวปิ้วยุนชาบาเรเมื่อนอรุฮาโทนิกะอตอนอกจาบิมะญาสาโกซาจาบาเรดะกาวโนฮาญาสาซายินช่วยแลเปียยะอมูเจนิโกเตตโกจิชุกวนยะเรตเปียญาสาจูชิเกบาเรเมื่อนอรุฮานอกตะนี่มามะเนซอซอทาบิ้วยัวจีอะเลมาชิยะซีเกเนโกเลเลจิชุบาเรอมูตะมีจีอาเจตะเนียมาชิยะงะเปียวตีจิริโกจิบิ้วเวยูยะแทตวาเรอมูตะมีจีอางะเปียวตีริโกยวยนิซิ เสียใจไปมาเสียมีข้อแต่ในกูจ่ายไปแล้วเสียวันนี้ดูเรียแล้วนบีก็อภิเลาะแก้ปีจ่าไปเลยเกี่ยวดีอย่างนี้ลุงเงี้ยลีก็เสียใจไปก็เล่นจีบอ่ะอ๋อเกี่ยวดีโอ้น้ำมาเชื่อว่าล่ะลุงล้อเสียมีส่งแล้วนบีก็เสียมา
Alo pion lai bari. Mona meso dom yu dumi jia, se wani duri alo, lanabe go sento ai dre, tu matio te, se la gama, titi ji jange bari. A pio di te galia, tate lane. Ado, lamu miazo sema. Alo pion sore. Mu dumi jia, lunga lia sagago, nam tamine, a pio di rigo da sepio, juni bari. Se la galia, mu dumi jio, lanabe go, sechaya, josadole, a tame yaro dre, la gangora, luyago, pila dore. Merano ha, mu dumi jio, so ye to a tissu nese. ยินเนี่ยอ่ะเจ๋งเลยกังก็ยังชินีเปียวมีหม่อมลูเตอูกับมิวตมิจิโอตอดาจีเซซูเปียวและเทมาเชียจาโบเนไล่ใช้ไปเลยโมเนเมโซตอมิวตมิจิอ่ะตัวมากกว่าใช้แต่จาโบก็และเนพันสุลายาจาโบยายตุตามกาแต่สิ่งล่ามาเชียลูเรอาลงยังลงผิวตัวเลยมิวตมิจิอ่ะจาโบก็และเทเนพันสุเปียวมาเปียวดีจะลงก็ทำพิลาเปียวพับยูโลดีเล่าดาวเชลูเนียเลยมาเปียวดีเล่บาลีอีซีซีจูบิอาซี เอลโลเอ็นเรียยาเปียวโซเลียจ้าโบเนย้ายตัวตุยจ้าโบก็เพนโซทาเปียวอีดีเอเซปงนันชีเอมิวตมิโกเอลโอแฮเนจิชูเปียวเจ้าตัวมีสิลามีเมียมุลามีเนวุนไตมาเมตาพิจตัวเมเอลโลยังไซส์ว่าเปียวโซบีนาตุยจ้าโบก็เซยูกาโทนิยามะจ้าฮงโดทัดตัวไปเสียดูเสียดารียาตัดที่กางเนมิวตมิจิโอวายวอนเชจูจารีเมเรนโอกาเมียวตมิจิอันนี้ก็เช่าตัวเปียวลีเทนจูจูเนอดอยกูแค่มีเนาะจ้ากางเมตเน จ้าบุกเล่นสวยไรจ้ะพี่น้องเชื่อตัวอุศรานุ่งห่มตีเอาเอลูเชื่อมาไรจ้ะแม่น้องรู้ว่าเธอเนี่ยยามาเวช่วยได้ก็เล่นเลยงับพี่ตีเช้าเนี่ยลุงเอลี่เนี่ยยังจุยไปเลยลุงเอลี่อ่ะยังเนี่ยไปงับพี่ตีไม่เช้าไหมอาจารย์สั่งลุงก็เป็นเนี่ยเทปอย่างเนี่ยจังจุยยาไปแม่น้องก็ลุงเอลี่ก็ขอพี่จอดกูก็ช่วยพี่สิว่าอีตั้งใจลาจีละแม่น้องก็งับพี่ตีเช้าเนี่ยยังเนี่ยอยากจอดจังสั่งยังเนี่ยเอลูสวยยังลุงเอลี่อ่ะแต่พี่
Alo biar soli ya, mana nak ni mahu cakap biar. Belum kena cakap soli. Alo mimi ni, lumba liat nanti cakap biar. Soalan yang soal lucu ya, pihok pihak biar tak kira. Apa macam ni nampak? Amila sesiapa biar, ada tadi song yang cari. Alo biar soli, mana nak lumba liat buat aku semua cakap biar mimi ni biar mari. Lumba kah jual so macam ni, nak kau ye telio nyop biar biar. Aku, kena ni telio nak ke bala, jangan biar biar mami. Alo biar soli ya, mana nak lu ha? Sedia mat lele cuci biar tenjari kah, jual so macam ni tegeli ko sialan. Lumba liat jual yang mat biar le yang si jebi. ลุงเอ๋ยก็ไม่รู้ก็จู่ๆเปล่าตัวน้องจังก็เปล่าๆไปลุงเอ๋ยก็พี่อาเจนน้องก็ช่วยเลี้ยงเสียเนี่ยมีผิวจีโอเที่ยงจังยาตัวช่วยเลี้ยงหามีผิวจีโอลงตัวพ่อจ้าลูกเดียวกงเนี่ยสิ่งก็ซีจีพี่บอกไว้แก่เลยมีผิวจีโอมีลาบีไหมแต่ที่ติดกงเนี่ยมีมะฮับบูมีโจมีเนี่ยจะกำมามีผิวจีโอเที่ยงเนี่ยในเนี่ยที่เอาไปเที่ยวทั่วไปอ่ะเพื่อนเล่าเช้ามีผิวจีเนี่ยมีแก่เลยไปเอามีเนี่ยเที่ยงจังเนี่ยเนี่ยมาจวนเจ
ไอ้เจ้าเป็นแบบแม่ไม่ตัวเจ้าไอ้หน้าจังตัวกูเอาไว้จีมาสีบัวเพียร์ช่วยแล้วเมียกูตัดที่เบบีตาไปแต่แม่ช่วยแล้วเมียเพื่อนก็น้ำมันทำไม่เขยิ้วไว้กูถอดตัวเลยยิ้มอยู่จีอ่ะเปลี่ยนแล้วกูเช่าตัวตัดที่มาเก่าเนี่ยสยายจ้าเช่าเท่ากูคงจะรู้ช่วยแล้วเมียฮะการเก่าลุ้นแต่ไม่ตีแค่รับไปช่วยแล้วเมียฮะมีจีกูเขยิ้วไว้ใครเนี่ยตัวเนี่ยเจ้ากูน้ำมันเลยไปรอตาเจ้าเนี่ยชอบกูเปลี่ยนแล้วแกเปลี่
lên xây xây nhà biểu phê nọc lại tòa rồi là bê. Ai lô biểu rồi, mẹ ra nó nè mô nè mẹ hà, nụ nghe lý giá gà chọc là gà ngô xây mẹ gà hà nè, vay ngô biểu. Nó sẽ trả lý nế. Ở đây khai mà về trái ảnh này của lưu nghe trái ưu thay mẹ vui yếu là bè nè trẻ, và thay mà lưu nghe gà. Chân nó nè mẹ gà ngập biểu đi, tu nè mẹ gà khá hoa thế đi. Chân nó rưu lưu gà nè gà không biểu yếu mẹ khó thả ra. Khá hoa thế gà chân nó nè trù nè đi. Thì gà ngọ yếu lấy gà vui xa xa bố đề xa mà lưu lâu đi. Ai lưu sư gà khá hoa thế sư rẻ lưu nghe à, mẹ nè nó rưu nè mẹ sếp bê bà đi. Mà biểu đi à khá hoa thế bà không ngủ phép biểu, thì gà lê chân nó lưu về xuyên lạ mẹ chọc bố bia khá rẻ tu bê. Ai lưu biểu sư bà đi. เรียนรู้ก่อนสิ่งเหวี่ยงสาบิอมีเมียจีเรก้าเข้าว่าเด็กก้าวหนีไปอ่ะฮักเด็กกูจะนอนรู้มีบารีก้าเงี้ยเกเรก้าตีส่งตัวเกเรจะนอนเนี่ยอาม่าจีเนี่ยลูกก้าจีมาใจยิ่งเกเรอาม่าจีอ่ะย้อนเรามาตัดตัวไม่ยันลบไปอ่ะจะนอนลงจุ้ยเกเรอาม่าหาสิ่งเหวี่ยงแม่โตชมอลลาบารีแต่นี่เราอาม่าแก้สู้จะนอนย้อนเรามาสิแค่เนี่ยมากูแต่นายยูจีช่วยเลี้ยงเมียตัวเลยช่วยเลี้ยงก้าอาม่ากูลูกจะนอนตัวนี้เองจีมาลูกลูกใครเนี่ย
ခဲ့တယ်။ အမဆုံးတော့ကျွန်တော်လည်းရွာထဲမှာတောက်တော်မရလို့ပြီးတော့အသက်မွေးခဲ့ရတယ်။အခုတော့ပင်မင်းဆိုင်မှာလောက်ရနေပြီ။
เอลูพี่สาวเลยอ่ะโมเนเมสุเรมิวตมิจิอาตบีนชาบิอ่ะช่วยเลี้ยงสุเรลูยมากะฮะมองดูว่าเต็มหายชาเด็ดอ่ะอาณาเปลี่ยนใจนี่บ้าละที่กางวันที่ได้ลดทารุ่มเพียดเอาเอลูยืนยันเลยเลยอะไรกางเปลี่ยนที่สุเรลุงเงียบยังมองจับอ่ะมองดูว่าจีอาช่วยเลี้ยงลูกมาสู้บ่าวตัวตัดที่สี่เนี่ยตัวเรโก้สู้สามอ่ะตัวยังป่วยมาสู้สองท่าไม่ใช่มองดูว่าจีอาเสียใจเพราะว่ามีเจ้าสาวเนี่ยเบ้มองดูว่าจีเสียมาช่วยเลี้ยงเนี่ยกางยาทารัก
Tajang, she let me go, Nyala Yoniama, Tagarawa. I love your solia, Kawa de Sore, Lungega, away she go, Tibio. She let me sore, County Yatoma. Modu Adele to Pibi Name Pialari, Papi Pibi, Genoruri, Puapian, look at it, she let me sore, Gaudio. Kaleza, Chiame, Lusum Pietari. I love your sovari. Nabiodi de Gali, let thee so be. How de? Genole, she let me sore, Gaudio, Kaleza, Chico Chiame. I love don't worry. Maranon and mute me dia, the yamina, the altibio, moon and mess or that mute me diaro. The ninny roll, she let me go, Kaleza table, Queen Lanzo Mawakwe. I love Tito Pio like barry. Dilone, Maranoruha, Modu Wadi, Yago, Zauke Yama, Liam Yangigo, Zauke barry. Any name and emma, Modua, Dame Shayani, Eshema, Ketin Lumuris, so you'll be on Naples or Yankee, sees anybody. Marano Toya, this should be not. Ketin Yuya, Minapuzo, be sent it Arabia. Minapuzo be Puzo and Niago, the Mandajetri, but to Mamma Toyabu. Dilu Puzo Muri Lopo, Modu Wadi at Tawame. Do a ha, Ludu at Josie Wadre. Napuzo Muria Lope Yare, Tazao do Adia Emma, Mandine look corre, Kang and a cashier. I love Yolia, mute media. Napuzo and Yama, below the warrigo, a tongue you jolly. I love Mimia Lite, Renoga. What's it, Norigo, Onadi Puzo Yama, don't beauty. Attendantigoro, Jago, don't you be a puzo lishi. Modu a day, my sha, Napuzo Muri, down when you be a lonely old sorrow. Do a joya go, some beat at Dum Hotu. Do a ha. Pabilo, she let me answer it, Luyoma go near Pitale or Matibu. I love your sorry. Mute me at the bean tapio. Mappy and Mutu to go yotuli. Modu are de Pansha, Sima, Sima, she dear lamatio. Pabe pibe, a pay and now so sana, Piawa or not, not just I am away. Mammy's in Lucas are the Ute dile, a yay out on Matribu. Diluzi payoni lamatio. Elo ye yote, Mirano cap your mouth so be up. Modu are de Pansha, Emma, Mutu to go jolly, she nigh marry. Tata to I ain't you, coin be up. Mujo de Gonjon, you don't shabby mammy. I love your story. And I got mute me jack, gong car jammy. They may say, Ingo, I think they will be your shabby cabby. Mujo de Gonjon, you matri bow. I love your solia, Marano got mute me jew, and also an eight tissue beer. Eh? Do I do what the angel will be? Mujo de Gonjon go shy holla. I love me, Yanni, mute me jack, gong nebbia. How day, never me, my dear. A ya, tata beer, do I ain't you? Mujo de Gonjon go shabby kitty. I love your story, Marano got me on a hane, mute me to your tibio. At all, do I know we know such a dim yajim shula? I love me, my name, mute me, jack, gong nebio. Such a dim yajim shiabo. Chanema may like it out, notary. A momale, Tasse guy, Lungaya lot me see. I love your name, Erika Marano got me a mouth jobio. Tasso a new winnega, to run in a tatam drula. I love me, my lady. Tasso a new winnega, to run in a tatam drula. Hello, Mimiane, mute me, dear. Tata do the calle, see, worry. Do do net drinolly. I a joke, I've been on it, Dali, joke, I'm your. Mimio, no like double. Ain't ye a chancy yoko, do a debole. My a joke, I'm in yago, don't be arable. Pinasu, lo a ye, don't be lo sharababe. Hello, is this what your pialia? Maranoha, mute me, dear, swango, boob your dim at you like Javiani. Marano got the pin tabio. Tasso ye mutu to go, Sholia. Motu, I ye, la mamma, she rola. Hello, Mimiane, mute me, jam your mouth, so be. Taro, the go go and dear you. Take my shy at Inima. She on busy you go, Piara lo tarry, catacassie. A day can him, I don't need to teach up with cabby. Name, didn't it a time at Dreadibu. Motu are take my shah. Mojo the gon yoko, say gong yalo, young be like Bilamatibu. Mojo the gon yoko, cotore, lunyoma, balagoro. Diamma, didn't it a time at Dreadibu. Mojo the gon yoko, shop with Madri. They loan darring up here, winyaha, send an name, Timu. I love your soul like Barry. Marano ha, not the name, ma. Ayama tabio, nayama. Say tare, lean and yago. Chirama, tibio, yabillo, say de pibon lari. Taza, ayama tabio, lean and yajirago sugar. Dore go tabio, yabit lizzy and yoso barry. Amutamizia, gondesses and yibio. Sound the maha, sound a cornea lawi.
lepas jadi ni, yang lemah ni mian ni wujud kan amli, tuan je tuan ni. Elu biasa lekang, tuan itu tuan yang kau biasa lade, beranoh lain ni mian kau juga tuan itu terkaya barang. Tukang mian biasa ni yang sayang, tuan itu terpilih yang si tuan barang. Tuan tuan itu ni yang kau cakap lekang, terpilih jadi biasa penting kau biasa biasa mian biasa lecet barang. Adan jangan mian biasa lecet biasa, tuan itu mian tu milih ye. สิสัววะโอเฮเดตังโกจ้าเรด้วยทุนยาโกเปียเกจ้าบาร์เมื่อนองหาเปียลอยสังจารุคุณีโกยาวเฉยตัวเลยอันนี้ค่ะสังจารุนี่มาเทนเนสวะโอเฮนี่เลยไม่มีเบียวเตสุเน่ว่าวันจีตะกังโกจุยยาบาร์เลยว่าวันจีอ่ะไลน์โกจะลงนี่มาจังไปมีนี่เลยไม่มีเบียวเตอุโกยามุยาเปียเซนี่เลยเมื่อนองหาว่าวันจีโกจีไลน์เด็กค่ะฮิมาวนาว่าวมิวเนวีว่าวันจีเนี่ยเทเดจ้วยไม่มีเบียวเตสุยยังตัวเลย วันวันลูนเอ็ดเรียนน้อยช่วงเด็กๆเล็กๆเรียนเก่าเฉลี่ยสี่ปีวันวันก็เด็กๆยามาลงเพียงเนี่ยวันวันลูเอ็ดพับเบี้ยเนี่ยแต่เลยไม่ใช่แม่นอนหาไลน์กูจีบอกกูคุยเสียเบี้ยจะไล่ไปไลน์กูบอกกูชอบเด็กกันไม่มาเบี้ยเนี่ยวันวันจะกูคงชาไล่เด็กวันวันไม่มาเบี้ยใช่ไหมใช่มูบอกมาจ้าลาตุลจ้าลาเลยแม่นอนบอกกูอายุพียงตัวไปแม่นอนหาวันวันก็เล่เทมาใช่สาวนั่นเองยังสาวไล่เบี้ยไม่มาเบี้ยก็ทับเบี้ยโอเคเบี้ยสาวไล
mari. Wawa ha jai lao ne tane ohe bio merano a na tane ne gou che pare. Merano ha tu yin ta ne wawa go yamu lo re dwe. Chao lan miyo wawa ne nge nao go sou de ka lan gu bo go lin yen soa ko suwe bio da lai de. Merano ha lan gu bo go yao de ka lan gu ne ni so te bing go ko suwe bio da lai pare. Ari te bing ma da si, te bing ma da bi gu da miyo wawa ne lu ya go shang de mare. Merano ha te bing ni te bing ma da bi. กูแต่ไม่ยอมไม่แบบมีเรื่องเสียก็ช่างตัวเลยเมื่อนอนก็ไม่แบบมีเรื่องก็วิ่งก็ขอตัวไปอ่ะไม่รู้ติดแกงอะไรว่าว่ามาจากไลน์กูมาเว้ยตาเป่าเนี่ยพี่เมย์ตาเป่าเนี่ยว่าวันนี้ฮะติดไปอ่ะฉันรู้แท้ๆท่านนี่มาเอาไปลูกตัวเดียวช่างเนี่ยเลยไอ้ลูกไม่มีอะไรเจ้ไอ้ก็ไม่แบบมีเอาสมาว่าวันนี้เนี่ยยังสั่งยาเลยไม่แบบมีก็สมารู้สั่งยาเลยมาช่วยงานเลยวิ่งงานเลยก็พามุขยาลาบะช่วยงานเลยก็จะมาติดเจ้ได้ถ้าจะพ
เมื่อไรที่เวทตัวเรกุลายเอเนียเต็มยานีไม่รู้ยาริกาเป็นละเอลูไม่มีอะไรเด้งเอริกาไม่มาอยู่เรียนมาแต่อุกาว่าอันเนียพิจารณาเรื่องไม่มาอยู่ก็เลยย้อนย้อนไปเบี้ยฮอริยาแม่มาเนียดูว่าจะเต็มอุริตอนยามาวะจะมารู้ว่าแม่มาเนียเสียไปหรือเปล่าดูว่าจะตัวเรกุมาตัวผมมาจากขนาดตามยังไปแต่แม่มาเนียช่วยงานงานเรกุมาพยายามมันในนายพี่นี่ลูกที่จะใส่ถั่วลาลาบะ เอลูพี่เอ๋แม่เรานะฮะวันวันนี้พี่จะเข้ายาดูมาหมอดูว่าเต็มไม่ใช่เนี่ยมาพิจารณาด้วยอารมณ์อ่อนตัวเลยเต็มไม่ใช่เนี่ยมาก็แม่เรานะก็เจ้าสุดเดือนนี้จะเป็นจะมาหมอเสียไม่ได้แต่เป็นสิบวันเลยอากูพี่เอ๋เชื่อด้วยเพราะว่าเลสเซอร์นี่เป็นว่าไม่ตอนนี้เสียอยากเอาไปลุยยาเจ้าเนี่ยยังไงเลยสิบวันบุล่ะเอลูมีเมียนี่แม่เรานะก็กังขาพี่เอ๋สิบวันบุมาหอบเอาลุล้อเจ้าดูว่าจะเป็นมาวิ่งไปเอามือแทนนี่วันเลยเอลูพี
ไม่รู้ว่าเจ้าเลี้ยงเจ้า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 เ
ดูอาจีเอซังเอ็นจีโอไม่แม้ช่วงนี้เนี่ยไล่ปางตัวไปซังเอ็นจีเอเอแกนสองคนชอบเด็กค่ะดูอาเย็นยามากะมันเรานกขนาดใหญ่ทันสาวใครเนี่ยอาจารย์จารีก็นี่ยังวิสงกุวิเศษหายดูอาจีอ่ะยามาพิจูเนจูยาวเสียนลาบิโอมองยังเจ้าอย่าพูดมาหมู่ท่านนี่สูเจ้าอย่ายามากูว่าวันนี้ก็เกิดเดือนมีนาเจสุดมาเลยถ้าจะมองยี่ดีมาลูกอาจจะพัชินเลยอารมณ์มีมีนี่มันเรานกดูอาจีโอกังขาจะมีโอเจสุดมาเลยดูอาจี จะโน้ตด้วยพ่อแม่ไม่รู้เอ้าเอลูพี่นี่ดูอาจีอ่ะยังไม่จบอีกเจ้าอย่างนี้มากับพี่เลยมองยังตัดที่ลงกางเนี่ยเลยว่าโอ้จีโอสิ่งนี้จะยังไงพี่ยังใช้ไปได้หรือจ้าเลยแต่เป็นจะเป็นงานนี้จะเป็นงูคงอ่ะพี่ตัวยาอะไรไม่รู้กันละอ้าวไม่อะไรเลยมองยังตัวไม่เหนียวจะเหนียวละเอลูมีมีนี่ไม่รู้กับกางเนี่ยพี่ตัวไม่เหนียวก็เตะจับบัวเลยจะโน้ตก็เป็นยาเต็มเลยใช้ได้เสียจีวะเอลูพี่สูไลเจอันนี้ก็ดูอาจีอ่ะกางเนี่ยเส้น
他讲毛爷嘛，以前是要骗人的。毛爷昼夜雇人来骗嘛，木太嘛，昼嘛雇人来是要死的。毛爷把人雇要骗多阿婆，哎喽，陪个人，不然喏哈。都话今年你个个你太阳耶，不做这个小朋友，在路上过下辈奶奶对，雇人来表老爷的婆都来巴的。阿里个毛都话只啊，都也雇人来买的这个，那个我毛会生气巴的，不然喏个十来表。原来嘛，咱老爷多真应该的，阿多阿西西阿多乌撇的对。下巴上面的下部经络，第一个下拉开了吧？阿头，经络过沿着老窄脚表表块表啊！阿罗张曼呢？头话只阿没人能够开表来的，阿里卡头话也尼嘛哈，没人能够硬硬的看话题来来补上伊。先阿过只阿过沿着撇大面子咯，怎么你们查看那对阿妈吧？那这个当然有大人先有看门咯。阿罗表兄弟啊，没人能够讲硬表，头话只开表沿着看来嘛的，阿罗表来的。不然的话，没那么啊，蒙土话节，公园的老哥来看看张表了呀，对吗？他说伊都要展示的，阿面目不表，看伊也微博，没土话节呢，多年吧，俺罗第三麻烦你看我们，阿看伊也人，俺那乱对不？哎，罗表人，不然的话，没那么个老实表，耍这个出开吧的，这个要得卡路一点，东少年个下辈表会有的，阿你看麻烦，虽然面破嘛，路东啊，谁对我面个东少表先你拿的？那刚弄好通山台，奶妈背手里拄着个，面貌嘛差不多呢，像奶端的。不然弄哈，上那个月前的人，阿婆都有啊。谁来某个来找大张，对阿表阿婆个来某嘛，根本跟他说有来办的。阿你开马鞭，阿你个面色他妈的像阿表，来某嘛心里不然弄个差不多呢，那样来的。不然弄哈，那刚弄也样表的表母的个，那这么钱撇大表，差不多奶奶说路那样，面他妈哈也真大的。比那家婆路开呀的面子嘛个多大的劲呢？嘿个，没让俺路三千拿啦！俺路没面呢，没让俺个来提手表。没弄把皮路提老张没眼呢样的，阿婆子哦，面呢当面把路走开，开啥也没说，哪么来不啦？俺路急忙来呀，面色他妈东样哈，那刚路个周边没多，包包来拽，多大包差大表，面貌嘛空心个，没让俺个温柔再开家的，没让俺哈，顾客面娘在转头撇的拽，那刚路东样个只要比只要。你不过来找再看奶奶，偷偷东阳，你不过来找表，没出门了，兄弟你在，你是他妈东阳，他们要谁拿表？不然我过打谁的呢？我要再看别人，不然的话，偷偷东阳过来，大人你不过找表，爷爷要再看那样，这样都谁会丢的呀？轮到婆家还能这表，那空了话这表阿别家的，不然我讲你不嘛来找你，路上有个这表，第二啥表？就是妈妈在阿楼对面，过路会看阿妹，阿龙买他。都走完了呀，谁要回头的呀？那趟阿爷还呢，谁忙家的？谁在婆家的屋啊？你讲你们这样说干的呀？咋比忙爷？到底有谁就话的？哎喽，阿爸是阿表话的。这找到谁都谁家的嘞？没人弄阿王王表谁忙家的？阿你开毛病，没挂在你家呀喽？没人弄个王王你家头的，阿哪个来这家的？阿你看我有你就冲来家的，虽然别个面多来看嘛，你嘛特别多家的。不然的话，谁来嘛？这屋里真一开玩的，谁在里来？路遥就要过边那边哦。虽然边哈，阿东用来站的，都也特别特别的，阿来嘛。一身上一年，不然那个这边哦，找他们差大表。嘿个，没有这种三站的啦，这边哦。阿罗正话讲，都也没嘛。趁水大的需要那个票表，不然那阿别也再来的。阿你开嘛呗，都也伢来要这个，虽然边也那个水表。你放心，你搞也那个我嘛，都话这你要做啥好做耶？阿罗表送来呀，虽然面个没人诺言，那个问你妈些，阿你要不就少过这个。嘿个，都话今年面不露不得嘞。阿罗没面呢，没人诺个虽然面个修正的指标，都话这个可别，这个都要个人诺陪嘛，看来的。阿罗表来呀，虽然面哈，没人诺阿再开也没骗来诺来对，两个要等来表。对嘛，没人都话要个人诺骗也打呢，我也要用那个把皮罗再开也来嘞。阿罗没面来的。没人能够训练面个面那弟弟呢？这边就是妈妈这样弄呀，咪不露露牛骨嘛，低么看木？阿奶奶不讲问偏心啊嘛呗？哎，老表说了呀，训练面哈，没人能够没这么强这边。弟弟当妈呢，奶奶得呢，奶奶得路哈，得顺些的不？哎，老才叫了呀，没人能够没体力啥不呀呢？就讲嘞，这样嘛，另外没招待读书了，不会只不讲对嘛，得咋办嘞？哎喽别瞄了呀，虽然别哈，没人能够瞄到你今天这边，你个东西太夸大了。没人能哈，毛都话见你一个小弟个，你一样的被骂，这样的人上楼台的你也个断下的。哎，你也骂毛都话见，个人那里你太压的，
แล้วก็หนูอ่ะมันเรียนน้องก็ยืนนิ่งสวดจงสอบเพื่อไอ้สัญญาณนี้ก็เปียบอะไรมันเรียนน้องฮะทุ่มตัวเรียกก็แก้แค่จีเรก้ามองดูว่าจะอยู่ที่สาธิตเรียกเพื่อจังทุยยาบอะไรแล้วก็หนูอ่ะมันเรียนน้องเนี่ยช่วยเลี้ยงยายลูเรียเสียมวยเพื่อบัวจังก็จ้าตีเนี่ยเพื่อมันเรียนน้องก็ใช้จงใจกูยังน้องพ่อมาแต่จีสองทุ่มเดียวก็มองเห็นสัญญาตัวสิเมเนตุเรียที่ว่ากูยังอยากจะช่วยเลี้ยงยายลูเรียก็กางเอาปีนยาไปเลยเจ้ากางเนี่ยที่กางเนี
ตัวนี้ดูเทมิโอไม่จีบผู้เชี่ยวชาญหรอกบุที่เจ้าหนี้ก็มองดูว่าจีติดใจจังเลยดูว่าจีอาช่วยเลี้ยงก็ไม่น่าตาเปิดตาละในดูเดียดอะไรจีนอยู่เปียสิเลยไหมไอ้ลูกเปียสโซเลียจะเนี่ยกูยังนอนอย่างเลยช่วยเลี้ยงเพียงแต่เป็นเรื่องมาเก่าจังกูเปียสโซจังเลยกูยังนอนจะอุกาเลยดูว่าจีอาตัวเองเอาตัวเชี่ยจังเลยที่อยู่จะเจ้าช่วยเลี้ยงเนี่ยบางทีเนี่ยเว้ย ทำไมดูว่าจีอาช่วยเลี้ยงเนี่ยมาเก่าเนี่ยเสียใจกูแต่พี่เจี๊ยสามีนี่บ่าวบ่าวพี่รู้เลยสูรดูว่าจีอาน้องเลี้ยงยามยาจ้าเลยในดูในตาเรียเส้นตะเคียนเล็บเช็ดเลยไอ้ลูกพี่เรียเจเน่กูยังนอนจะอุกามูช่วยเลี้ยงหาตัวเลี้ยงเอามาลูเรียสุนี่อ่ะไม่ได้รับบุไอ้ลูเรียอารมณ์อ่ะจินสารีตามมาเก่าเนี่ยดูสูรดูตัวนี่เว้ยตัวเอียนเนี่ยสูรเนาะดูว่าจีอาเชื่อเลี้ยงเนี่ยที่ได้ด้วยเลี้ยงเช่นเนี่ย ไอ้ลูกพี่สุริไอ้น้องมาคุยกันเรื่องต่างสิ่งต่างๆกันมีอ่ะแม่เราก็จู้ๆไอ้แค่เมื่อพี่เราจ่ายแม่เราฮะแล้วเขาโน่นเนี่ยดูพี่เอาเสียงเขาเยี่ยนต่างไปแต่เช่นในป่าวันที่สุริดูว่าจีเอ็กคุยกันเราอ่ะเนาะแม่เราก็แค่ไม่เห็นนี่ส่วนสั้นๆเนี่ยจ้ะแม่จ้ามีเงี้ยบางจีบอะไรล่ะเช่นนี้ตัวจ่ายแม่เราฮะดูว่าจีเอ็กคุยกันเราเพียงอ่ะมูทันนี่ตัวเลยมีอุตมิจีเนี่ยแม่จ้าขนาดตายอยากด้วยสมาร์ทมีอุตมิจีอ
เมื่อตมิจิอามันนอนในด้วยส่วนยังงามไม่สวยลูกก็สาจีที่เด็กเขาเปลี่ยวเชื่อมันละเปลี่ยวเนียทุกสันนี่ที่ลูกจีจวนได้มาปุ่นเนียไปเพื่อไหมบ่าวพี่ตู้เจสุมาเข้ามาตู้จะเอาที่ว่ามาโม้จุดก็ยองเนียเนียตีอะไรไอ้ลูกเปลี่ยวเลยอามันนอนกับยามาจบเปลี่ยวดอกไม่สวยจีอันนี้มีเจ้าอย่างนี้ละไอ้ลูกไม่มีนี่ไอ้เด็กเขามีตมิจิกังขาเปลี่ยวที่ลูกจีเอสวนสามีก็เช่นนั้นเนี่ยตู้ที่ว่ามาไม่สิบตู้อาลูกสิเรสวยยัง มองดูว่าจีกังอ่ะเอาเท่ากูดังเช้าอยู่นั่นเนี่ยตัวเองไอ้ลูกพี่สุรีมันนอนกับกางเงียบอยู่จะนอนเล่นส่วนกูจะไปเอาเช้าไปเป็นว่าไหมตัวเองไม่เปียบานเองไอ้ลูกพี่สุรีใจไอ้น้องเต๋อมึงมันนอนหาจวนเลยก็เปียร์ละแค่เลยไอ้เปียร์เล่นมาไงไอ้พี่สุรีลุงเงี้ยลีเนี่ยตัวเองละกางเงียบไปกับมูจ้าตัวเองก็ไล่ปากแค่เลยเองก็ยาวเด็กกันลุงเงี้ยเดือดก้าซาต้าเปียร์กางเงียบเนี่ยไอ้แกมีอ่ะ ไอ้พี่ที่อ่ะกูใส่มาเก่าเสียแต่เด็กกูพี่อยากเอาไหมจวนเลยอามาจีที่เอาจูจ้าพี่อ่ะกูโกโก้แต่ตีตัวไปไอ้ที่มาจีอ่ะลุงแกเด็กต้องลาละก็ช่วยเลี้ยงข้อสอบกับพี่อ่ะกูยิ่งสีตัวเลยไอ้ลูกพี่สุนีอ่ะมันนอนกับเจ้ากับพี่อ่ะที่กางนี้ยอมมาละจีละไอ้ลูกเจียวเด้ไอ้ที่กางลุงแกเด็กอู้ก็ช่วยเลี้ยงพี่สีแกเด็กไม่มาเลยเสียงกูแต่เลี้ยงพี่เปล่าเลยอ่ะช่วยเลี้ยงพี่ไม่มาละบางยาสาวกับพี่สีแกจังตียา
ตัวดูว่าเนี่ยมาก็รอเชิงสามปีจะจบแบบนี้เลยไอ้ลูกพี่สุรีแม่น้องก็ยังมาจบอยู่ดูว่าจี้เนี่ยมาก็ช่วยเลี้ยงกูไปลูกตัวพ่อทาร์เลยไอ้ลูกแม่เนี่ยคุณว่าได้สุรีลุงเอกก็ต้องเป็นชาวบ้านดูว่าจี้เนี่ยมาก็รอช่วยเลี้ยงกูจี้อาบุมาปองทำไมดูว่าจี้กูรังจะพ่อตัวเนาะช่างได้ลูกชาวมาบ่ฮู้ไอ้ลูกพี่สุรีไอ้พี่ดีสุรีลุงเอกก็กังกับอยู่ดูว่าจี้ช่วยเลี้ยงยังเจ็บสาหัสจ้าก็ยังสามีเรียบเลย ตัวเนี่ยมาเนี่ยเป็นตัวพ่อตัวมันเลยน้าพี่อ๋อดูว่าจี้เนี่ยมาฮะช่วยเลี้ยงกูมองที่นี่เลยลูกตาลินใจไอ้ลูกพี่เองก็ว่าเดี๋ยวสุดลุงเอกก็ยังมาเจ้าพี่ช่วยเลี้ยงสุดดูยังมาเจ้าที่เป็นแมงกะลีริโกเลี้ยงเสียนายมีไหมดูว่าจี้ยังมาโกรธมันลอยอยู่ดูว่าจี้ตัวเนี่ยมาโอ้โหโดนเช็ดเอาเฮ้ดูว่าจี้เนี่ยช่วยเลี้ยงกูไม่สวยตัวเนี่ยมาเกยสานเนี่ยกูไม่มาไปไอ้ลูกพี่เองแม่หนูฮะแล้วก็หนูยังสังเกตุก่
เอลูพี่เลยอ่ะลุงเงี้ยเนี่ยอู้ก็เก่าใหญ่พี่อ่ะแต่เขาถามว่ากูเองทำไมช่วยเลี้ยงก็ตีเลยดูว่าจีเนี่ยกูว่ามันเลวเอลูพี่อะไรเจ้อันนี้คำแนะนำก็เนี่ยตีสูบพี่อ่ะพอแม่พี่ลูกเจ้าเนี่ยนอบลูกเจ้าเนี่ยไปแค่ไหนไม่เลยกว่างารู้จู้ใจเอาเมียไหนมาเลยอาจจะนอบสั่งยาไม่กว่าเอลูพี่สูบก็แล้วเขาหนูก็นอบเสียพี่อ่ะพี่น่าแก่ไปเลยแล้วที่ไหนกูชอบเด็กอ่ะมูเนี่ยไม่สุดตัวมีแต่มีจีโอช่วยเลี้
Munai mereka memang cobiyo. Hote, mien jangan kau ni. Turun ni aw, kau biar bi soye ngaru jangan aw mien bi. Ngaru mewu sese siapui lagi le. Muzo tegok sokli gule, biar yang insan ni. Tapi, di luni aw kau boh sura. Ngaru kau ini cobiyo, jangan si mau pi me. Di lor nautong ye pi me. Mien aw siu biar lagi ba. Elo biar sori. Mereka noha mewu demi cipta ma biar lagi na. Tong ye tu. Mautu wa day mai sana sui le mien kau kau me ni le ni go. Xiaojian sensari. Tapi, lagau nu ne ukuai me ni le go siapui me tuji. Tong ye pi muna me si biar yang lari kamar le. Tuma ka kau kau siamio. Di luni aw kau kau biar lo po mewu mewu sensami ye. Tapi, pe ni le ma si day me cawu. Elo biar ye. Mereka noha kau kau biar si le me go cekai le. Mereka noha mewu demi cina go lai pa ye. Mautu wa jin le sui le mien cawu go sensani bari. Ari kai ma we mewu demi cia si day ni ama si ye. Yuepin de de long si ma xia de miyo ni mao zola bi. An ha ke gu si wun sa du ni pei ko ba ri su wa la. Bi di ni me ka siya ji te kao ni. Wui mi ji ang, tka di an bi di siya ne dui bi. Gu ba lo yu mi su ra len sa bo la da de. E lu yi yu yi, yuepin de gu wun ke ya, de pa wa ma lu suwa ji ma ri. Ni o to sang ta tu de u ni dui ba ri. To tu a, bi di mi ji lu la te ma btu ma msi u cha ba cha ba. E lu piyo su ri, ran no ne miu tu mi ji ang, yuepin de du ngu wun tu a ri ka. Jauh kan tanya dia beri siapa kau tu yang ni? Beri siapa yang si ni ada sebenar ni? Apa kamu mau kau beri wajah ni? Beri siapa yang si mana? Anak yang sebuah terlalu si biar sebuah bawa pelung si terlalu si barai. Beri siapa pelung kau si biar memang duga anak kau si suhan tu barai. Beri siapa mudah mizio? Mungkin tu kuma masuk pelung si kau dah dari sesuatu si ni ni. Kenapa mah tu jarak tanya? Hau kau dia kau sah tanya? Anak kau yang yang wawa pi ni lu? Beri kau ni kau wajah lari. Tapi beres yang kami jom mukjir ni, luri alam ko tanya apa biar koko tenji le sehat suami. Alu biar liat mereka noha, yang lom biar biar mewu mizi nanti, mewu mizi ada biar sabi. Cuma tu biar beres yang tuh mimi ha, yang jenis yang mama siapa be, yang jenis yang mesti yang siapa ni mah. Hei jadi hanya tu kau tanya lu tenji ah, biar ni ni kau caca beres yang suye bosu rabo. Alu biar ni, ada kau jauh kau tanya beres yang kau dah ha ha si mula biar. Jauh pihpian ni elu, kami harus susuila lah. Jauh yang hokan ni, tua tua ni tu lah. Mereka elu tu pawa cium mobil tua tua ni tu rezeki. Elu biar sorry, mereka noha muna mereka beliin siapa tak kah biar sorry jengo cipio, tapi hau na pihpian ni barai. Mereka noha, lekang noha pihpian biar sorry biar seni sen. Muna mereka mana show mobil, apa ni biar muna ni? Siha kredit dia tu mahal bu, cuma aku ni biar mesu biar sampun ni apa jang ni? Elu memang ni ya, mereka noha beliin siapa jengo. Udah di sore, lupa saja macam yang sami tuan. Udah di ha, terkaga, semua si yang mimin kemeh bulan lupa dia sami tuan. Lupa saja udah di ha, terhaha si mobil, cakap ni amat nasi biar. Berano, ngaruh ni awal yang boleh kau nata biar sesuatu tuan ni bila. Mana meha, lada lah mana aje kuat. Tuang aje kunci mabawa, tu luar jenaka kau mian bu surat dia ni. Ngaku tadi dia ni kunci mabawa cemu, dah jauh ngaku nak lau sang phone ni lagi dah ba. Alo biar liang, mana mereka kau kau siap biar? Di mana? Cao nong asal ni biar, kau masih biar biar ni ne? Sini di lorong mana ni lo? Jauh pihon di lima, biar siang hasil biar jaga lilo bong niam hau pula. Alo biar di lima, lupa saja utai dia si mau biar. Hehe, jauh siang bong ni lo, kamera belu, atau tanya susu mana? Alo memian ne, mana mereka sudah mewu demi dia anggur cai biar? Sini cuma aku di biar tara ni, pergi sari biar song anglo biar lo le. Cuma yang yang tu pernah suri kanggo, sih tu yang sabi mesu. Cuma rum yoyo sese, yau kelih gule, piang yubi mesu. Elu piang suri ya, lu kau saja kang tu sese ni piang. Jauh kiri gule, perahu mami piang bau piang. Kamiya yang yang tu pernah suri kanggo, cuma yang yang sabi piang tengting tabari. Yau kelih gule, mami yang yang cuba ni seba. Elu piang suri, mana mereka lu kau saja, mami yau naik hande cipio. Tahu yang pernah suri lu yau mami mana? Elu mimi ane, lu kau saja kang ni piang. Kamu ada jen jauh kopi bami. Elu sebiji, tu ye yau pihon deh bawa mah sah ni ye. Ni auto ni lugu leye kau lai deh. En auto tu ye ni auto ko, pihon deh layang nak kau mui sesa si lude uye yau ye kau niya deh. Mune mesu tu mui tu mija, tu tu ye mian aku mian deh kau dah ada jen. He, lugu mah bela bala. Elu je yau leya bawa pihon kene cah lai bari. Lugu mah bela sebiji, mune me pakai je, muzo deh kau yau leyo kau yau ke tu me pih bari. Tuduh aku mana mereka alon telah hanye, kau lupa mama ni, jangan ye mai pi dekau nak rasa ni bawi, mama ni tanya ni, tanya mama.
Alo Pio So Le Ya, Mo Ne Me Ga Do Ta De Ji Tao Khao Bi Yo. Ni Go Ate Ta Pi Po Bwe Kao Ni. Ni Ye Chong Ma Kao Che Mo Re Cha, Nga Ru Miu Yo Se Se Teng Teng Ke De, Mo Jo Da Go Shou Ka Li Piao Song Ke Ya Re. Ni Chao Nga Pi Le Te Ke Ya Ra He. Ape Ya Miu Yo Se Se Teng Teng Na Re, Shou Ka Li Ha, Tu Le Te Ya Ka Ma, Song Shou Ya Re So Bi Yo, Se Ma Chan Ta Bi Yo Te Song Ke Ya Re, Da Chao Ni Te Pi Ma Nga Che Na Me. Alo Pio So Bi Yo, Lu Yo Ma Go Ta Yan Chan Sen Lai Ba Re. อะไรใครมาเว้ลูกว่าสาจิอุทัยติงะเล่าบ้านในมูเนมีที่กางหันน้องน้าอย่างนี้บ้างไหมน้าพี่เขาตัวเล่าสาจิเสียมลูรู้ตัวตัวพี่เด็ดๆน้องน้าอย่าพี่เขาเจ้าสีมาจนเดียวหลุดเจ็บอยู่นี่บ้างไหมไอ้ลูกพี่สุนัยเด็กลูกว่าสาจิเอ๋ต้องแม่มูจะมูเนมีเอาเอ็งกูเจ็บอยู่ลูกยอมมาเป็นลากูเป็นแม่เป็นนายไปไอ้ที่เขาลูกว่าสาจิอ่ะเจ้าเลยน้าแกไปเรียนเสียนี่เนี่ยตัวเองยังไม่ยอมมูจูตะโกนโชว์ลิวชาวพื้นนี่บ้างไหมทำไมที่น
ไม่ยากก็ยังกว่าเสียเจ้าสิ่งในจังเปลี่ยนเลยเจ้าอันนี้ก็ลูกกว่าเสียเจ้าเนี่ยใช่ยังก็ไม่มีเปลี่ยนแต่จะว่าเส้นเส้นเนี่ยเปลี่ยนถ้าส่วนเจ้าหน้าเลยมีมองดูว่าเต็มไปใช่ไหมช่วยเลี้ยงสุริยังความเปลี่ยนไปด้วยส่วนเนาะตัวเนี่ยมาก็ต้องใช่ไหมถ้าส่วนตัวเนี่ยความเปลี่ยนไม่นี่นะก็จะดูว่ามันเปลี่ยนเส้นเส้นจ้าหรือเปล่าไอ้ลูกเปลี่ยนสุริเมื่อนอนรู้ว่าไงเจ้ามาเปลี่ยนในที่ส่วนเนี่ยจะพอจุ
bari. Elo ni tayin, atas satong ni kansiye mongtu waji ya tamine keme ni biyo. Tuma chayne tere tika bainiko, doza ma toya kusoye chay gong li di. Mongtu waji ya bing maha, tamikali atas se ni shwe ka bi sengba toa chang tiya bari. Mongtu waji ya tamiha miki mishi robe, takore po me ni tayare dwe tana ta bwe pi bari. Berano ha kalinga ye tayin chay piyane bongo, kayu na ta la niu. Alay de ye dwe dwe, kaliri ni ta, so kasa ni di. ดูว่าจีอาตมีมาเลยมารานอก็อโลเคเมยันนี่อาเซบิโอมารานอยามาลายกูยานอเดียกูลาคอเรตู้กูใส่จีกูขอบิโอซาตาวเฮียริโกจูมุยเรตันนี่มามารานอฮักลิปูซาเอจ้วยลากางกูเลสเวบิโอชัวเลสิเซกันเนมาเลเลจารีเอโลเลเลยเซกูลุมยาวปีเอคะยังมีจีจะเป็นอามากลิงเงรีโซกซานิอาโกมีเนจ้วยกลิงเงกาจีชูยันปูซาบารีมารานอฮักลิงเงเนจูยังมีจีอามาทันิ ขณะจารอดูว่าจีอาตมีอายู่อะไรมาเชียเสียดากลีรีเนวิญญาณโซกซานีมารานอฮาคลีรีเนี่ยพี่เกศว่ากษานีบอกกูจีชูยันเปียวเชนีบารีคลีรีเนี่ยนักการกงเปียวเชนสียาลูอ๋อเหี้ยเปียวกษานีจาบารีอะไรยามาเชียคลีรีเนี่ยมีอะไรนักการกงสกษานีมาจะอุ้งเนี่ยจะอุ้งอัดเทียนเลยมาอ่ะนักการีก้ามาโยเนตรีเนี่ยไปบูเรนี่เล่นเปล่าเวนี่มารานอฮาคลีรีเนี่ยกษานีกูจีเปียวจะส่งตะคุกูใส่กูเปล่าตัวเปียวแล้วเปล่าทีเปียว เขาไปเจ้ายามีเอลูเอาให้ไรเดมารานอว่าน้องจะได้มาโมเน่เมเน่ลูกว่าจะจีอุทัยเดียตัวยาเจนี่ก็เปียบยาไรเดอุทัยดีเนี่ยโมเน่ไหมฮะมารานอยากทูจาร์เจนซีว่าต้องบอกจ้าตัวเบียอุทัยเดียมีเจนซีเอาเมียเมสุยเนาะจู่ว่าได้มาใช้ช่วยเลี้ยงสุริกะความเปียมาตีจารีแต่แกรอจู่ว่าได้มาใช้ฮะอันนู้นเอ้าต้องทิ้งเจน่ากันเลยยี่ดูเสียงมือเรียมันลูกบาบูเอลูเปียสุไลไปอันนี้เปียบยาเดเปียบ้าบินเอาจะลาแค่จามา มองดูว่าได้ไปใช้ยังไงฮะตัวมาเหยียดให้น้องไม่คลีรีเปลี่ยนเปลี่ยนสร้างแต่ก็น่าท้าบีอ่ะไอ้เสียเฉลี่ยด้วยไอ้แค่กูเปลี่ยนลาแค่บาร์เลยอันนี้ใครมาบีไอ้แค่ว่ามาซาดสังกูตัวใหญ่ด้วยแพ้จีไรอ่ะยันล่าเสียเสียสัวแค่สามนี่อะไรเจ้าเหยียดเชื่อเวทนาโก้ไม่ยังสามีบุตรมาเลยเจ้าลูลูเสียงเขาจะอ่ะไม่เอโก้มองดูว่าจะไม่ยินเสียงไหนมาอ่ะถ้าจะเจ้ากูเช็ดตัวเปลี่ยนมาหรอกมันได้เปลี่ยนมาเจ้าเหยียดใ
me, shui la mien. Tu a ji en yamaha, tu e ikan wa go, tu tu jo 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 Tumaya Ema, we are Dola Gwishi, Sagan, Yamna Sagan, Sivari. A Sagan in a Tiago, Siobio, Tumatago, Mietazari, Pibuki, Jimpianai Mari. Do I and Yamaha, this Samashi, Saganigo, Dola Bontabio, Tumanago, Dola Ye, Atango, Hilai Bari. A na A gango, Sapo do, Mimalia, but do not women can tabby. Tumaji and Yamaga, Dotoma Malode, A Saganigo, Jibio, Lati Soga. Not Kawago, Niso de Sala Biredua, Dino de Gajiabe. Dear Kango Shalom Yadigay, Lay Tani Omo,
ที่เขาก็เล่นบุหรี่จะไม่เห็นหรอกเพียงแต่กางเกงเปียไหมไอ้ลูกจังหวะไรเจ้ตัวมาเอกก็มองดูว่าได้ไหมสาวก็ได้ยังรอตาเจ้ทว่าลาเขาไปเลยไอ้กูเพียตัวไอ้แค่เนี่ยมั้ยยี่โบนี่ก็เพื่อนสุนีย์มาช่วยเล่นเพียงสาวก็เพื่อไรเปล่ารอตาบอกท่ากันมีอยู่ก็งั้นยังมองกูมั้ยไอ้ยาเจนเจนนี่ดิเด็ดตัวกูตัวสาวเนี่ยมาลูกสาวกางลูกยี่ท่าเลยตัวนี้อ่ะประตูลูกสาวกางเลยสัวตียาดีอ่ะปะไอ้ลูกจังหวะไรเจ้น้องจะนี่ก
ดูว่าจีเอซังก็ยากแค่บาร์เลยเชื่อแล้วมีอาตบ้านเลี้ยงเด็กเจ้าดูว่าจีจะก็ลาบิโอช่วยดูพ่อเองลงงานในเจเนโก้สิ่งแค่ลิซี่บาร์เลยดูว่าจีอาเชื่อแล้วมีอาช่วยได้มาอุทยานจะเอาไว้ไปทำอย่างเพียบบาร์เลยดูว่าได้มาใช้ในยามาเพียตัวใส่หน่อยจะได้มองแค่สิริโก้เลยฮาบิโออวยมามีสิลาเลยเชื่อแล้วมีก็เจริญยาอาจารย์ยังไม่สงบไว้เส้นทางด้วยตอนที่ผมท้าตัวเลยไอ้ข่าวยามาเพียตัว ที่กำจีอุลลุเสพยาตนามลงเนอตัวเสียเสพยาปลาลมเลยสัวสาวจีอาเมไอ้ลูกเปล่าเลยอ่ะดูว่าจีอาท้อตาโก้เทนโจยันส่งพยาไล่เจดูว่าจีอาท้อตาโก้เทนโจยันส่งพยาแก่ตัวเลยช่วยเลี้ยงเบี้ยโก้มันจีมันแจ่มเพี้ยนเนี่ยเจตัวเองเสียก็ยาวหลายเลยช่วยเลี้ยงเบี้ยโก้ช่วยเด่นเนี่ยจีเบี้ยเจ้าเด่นเนี่ยพ่อมาไม่จ้าเจมูไม่เปลี่ยนหรอกไอ้ลูกมองตัวเลยอ่ะช่วยเลี้ยงเบี้ยฮะแล้วกางโก้จังเอ้จีเบี้ยเปลี่ยนตัวเ
wen la ko tuya piane. Minga tuwa ye nyama mo tui chi niya la. Tuwa le lu bawe kwe. Ko ne matu de mu soa ma si bao. Tukero mi ko tuwa teta. Ko a ye chen po si baare. Tine mi go mo tuwa teta. Ko ye oza po nya maare. Chui le mien so ye patu lo sa ye lu le. Ta chao cho go mien so chi pi bi ba. Chui le mien. Tuwa ye nyama ha sa go pepi na. Sa po tu go mi mien ya se kya ni ga mati chao me nye so cha re. ตัวมาหาที่แค่ชาเมียเรื่องมาสาวกกันไปอ่ะตัวจริงก็ตัดยังไรเด้ตัวจริงอ่ะสาวกไปไปอ่ะซื้อๆของตัวไปอ่ะถึงอะไรเนี่ยเจ้าเตยยืนเฉยเดี๋ยวละที่ในมีมาถึงอ่ะองค์สาวเนี่ยเด้งามือเดียวเนี่ยงาหูเปลี่ยนไปอ่ะเช่าเนี่ยเปลี่ยนไปด้วยจ่าเดียบอ่ะเอลูจงว่าเลยไอ้ที่กางจะมาพิจารณาอ่ะกูขนาดสาวจีบอ่ะอ๋อที่กางจะเดี๋ยวเราต้องตุกตุกเทนเดจีพี่เนี่ยจะได้มาคุยอาณาโกชายอยู่จู่ซานายเนี่ยเอลูเปลี่ยนไร
Ani yang wisau go wisai tahai dwe, dao dao go me chou di nai me, nyan na di di ne. Jau go ba zi ye khan sa ma, xin piam ni ne, jau mo cha jemu. Ailo piyo so la yang, shui lan bian ha, mong duwa ji o nam le hane ji biyo. Duwa ji, ba bian ni ale, ni ma ka mu la. Ailo mi miya ne, mong duwa deng bian sha ha, shui lan bian go, sao da ne, ma kou bai mi zi ha, den den sa go chou di biyo. Jau ba ma ma cha jemu lo piyo ni ye, mi jau go za ka ma shi ne ro. Ailo piyo la yang, shui lan bian ha, duwa ji ye, di ma re hen ban chak ma ji ma chan piet toa biyo. Bian toa ni, ari ya bai duen yi duwa ji ha, shui lan bian go, ma ji ma chan piet ni ye dwe. Lagang a bichare kwen a yi chukko bian yu ting lai jing. Shui lan bian ha mong ma yang sang du piet de dwe. Mimi bo de ma ni ye mong duwa ji ha makanji makana piet ni baare. Adi jay ma, shui lan bian ha, yi king a bichare kwen yi di bian yu ting ne dwe. Bu mu biyo makanji makana piet laare. Ta jau du ye depe re go a zu jang piyo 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 dao kaka. Duwa de man sha ga, chukko kuta lo a talo yang sha ni ye. Pa lu di lu piet ni le so a matri da bu. A lu piyo so li ha, shui lan bian go ga pa ye pa lo li shi ye depe piet duwa. ดูว่าจี้อ่ะสิยังยังจีมาลาเราก็มาใจลูกพี่มาบ่แต่ในตู้ยังเอาจมูกที่ป้าลายนายนี่เอ๋ลูกมีเอาทุบเป็นก็พิลล์ไปเลยอ่ะเชื่อเลี้ยงกันแล้วที่สองวิ่งดูว่าจี้เจ้าก็มาที่ลิซ่าลงยังมามาบ่เจ้าเย่เอ๋อดูว่าจี้เอ๋อเนี่ยพ่อมาไม่กล้าวที่ลูกจี้เจ้าก็ยังสานิมาแต่ในวันนี้มานะคะแม่ตี๋มาทำพี่ยามิเอ๋ลูกจะว่าอะไรไปดูว่ายังยังมาหาแต่ละลงลงมีเชื่อเลี้ยงยังสาริโกเอ๋เนี่ยจุยยาไป ตัวมาเยสีบาริโกอ๋อเห็นสูบบุหรี่เชื่อเลี้ยงเยสาริโกอยู่สาวลาจังเวกันยาเปียวสูบบาริแต่เมื่อสิ่งนี้อ่ะประตูมาเวมแข็งใจจีถ้าจะเอาตัวยังยังมาหาเอ็นจีบอกเธอโก้ประตูมาจะเคยมาเปียวร้อยจีเชื่อเลี้ยงเยสาริอ่ะอารมณ์มาลาเลยตัวยังสาริมาตัวจีเทปีตัวยังตะโก้อ๋อจีบอกยังส่วนตัดที่สีบอกนี่ก็ก็อยู่เปียวยังตาทับเปียวตัวจีก็ตัดที่ไม่สีดูแต่ยังบอกจังนู้ยังจีไม่สีดูสูบเปียวใช้กาเปียวสูบเปียวอ่ะเปิดตาทับบาริ
ไอ้ลูกจะว่ากับวิ่งก่อนเช้าเนี่ยตัวใหญ่ลูกก็เปลี่ยนเลยสุสีไล่เจ้าไอ้ที่เขาช่วยเลี้ยงเขาดูว่าจะเช่นนั้นก็จุดเดียวสามีตัวเบี้ยตัวใหญ่จะเป็นเด็กนั่นก็สุสีเก็บไปไอ้ลูกจะว่าเนี่ยช่วยเลี้ยงก็กว่าเนี่ยเลี้ยงสาวปนิจมาแม่นอนรู้ว่าเจ้าหน้าที่เจ้าหน้าที่ว่าเลยแม่นอนก็ชิมอบิโอเฮ้เจ้าจะไปเล่าไปเลย
aku sulam yang net mahu dua aje teh dah tuir ame. Aku biasa lagi. Mula mesu tak mahu demi dia kau ni biok. Kau ni di nak kau siapa pun yang nak mahu dua dah main sahaja kau ni biok. Tak kau me. Biar mahu dua aje si masih mahu juga cukup lagi cakap biar tahu ame. Dua aje yang aku jisu demi aku tu siapa cukup biar mima tengah le. Aku biasa lagi. Lupa sahaja utai dia. Nanti sahaja biok kau lagi aje. Tak suhi. Tercek kau nacek biar be. เจ้าตัวยืนจะได้เอาเมียหมดพี่ลาละเรนน้อยจะเซ็นซีเจ้าไหมไอ้ลูกที่มาไล่ไปไอ้ข้ามันน้องก็กังขาเปียเจ้าเดียวเทียยืนเจ้าเมียมเข้าเบาเจ้ากูกลิ้นรีก้าวันวันกุญยินี่ลูกบ่ถ้าเกิดเราเชื่อเรื่องเมียเปียก้าจ้ากลิ้นเนี่ยพี่เด็กมาเปียตีเนี่ยขวาเตะพากันนี่ตีส่งเกียร์เลยตัวเราเชื่อเรื่องเมียก็กลิ้นสาติเฉยเฉยเนี่ยถ้าเจ้าเจ้าตัวยืนมาจะได้อันเนี่ยป้าเวลาจ้าบ่นับไปรอที่เกิดสามวันที่โมโมลงกลางละก็มองดูว่าจี
ตอนนั้นแต่ยังเจ็บดูสุดตู้ยังวิ่งส่งนี่ก็นี่เสียงเป็นไม่มาเอ็ดเชื่อเลี้ยงแม่เนี่ยเพียงวิ่งไม่วิ่งส่งก็เป็นไม่ใส่กับพี่สาวสาวยาเปียร์เลยเขาว่าเดินสุดเลยกันเลยอ่ะเป็นไม่ใส่มาลูกเดือดสุดแม่เนี่ยเชื่อเลี้ยงแม่พาวิ่งไม่สุดจู่ตีนั่นเองถ้าจะเอาจู่ตัวยาสาเรามาอยู่ที่เชียวแม่เพียงพายาเวลาไม่สุดยี่ตานั่นเอาไว้จะเย็บไปเลยสาวงั้นพี่เดียวจู่ตาเปียร์ดูว่าอย่างตะมีเหลวได้ไหวเปียร์เปียร์
ไม่รู้ยังจะยังได้ไปเนี่ยถ้าส่วนน้องมันจะเก็บมาหมดดูว่าจีเนี่ยช่วยเลี้ยงแม่ให้ได้ด้วยหรือเปล่าเอลูเปียวส่งไลน์เดมูเนี่ยไม่สุดอ่ะมิวต์มีจีอ่ะตัวน้องหนูได้ไปเพียงลูเรียนยากจีเต็มมาปะเอลูเปียวส่งเลยเอริกาลูกว่าจะอุดได้ดีอ่ะจงลองยังเดตัวน้องได้ไปไม่พิเศษอ่ะเอลูเปียวว่าเลยเอริกามูเนี่ยไม่ก็ไม่มาช่วยอ่ะพอจังเสียงดีลูเปียวไหนน่ะเลยเอลูไม่มีอะไรเดลูกว่าจะอุดได้ดีอ่ะ มาจากมีมองดูว่าจีได้ไหมใช่ไหมเสียบไว้ด้วยมันเอาไว้ลบผิวเลยไหมอะไรมันเอาไว้หัวได้ไหมใช่ทองแสนได้มูจูดอกมองมาเจ็บบาดเลยไหมเชื่อเลี้ยงยาไอ้ดีใช่ไหมมองดูว่าจีเอาเล่าใจมูจูซาเลยไหมไอ้ลูกพี่ส่งเลยอ่ะมูเนี่ยไม่ก็ส่งยังไงถ้าส่งยังจะมองดูเป็นลุงลงเลยไอ้ลูกไม่ยังไรไปดูกว่าจีอุดได้ดีอ่ะแล้วที่สุดพี่เจ้าดูเก่าเกินมาปะมันเอาไว้มาเจ้าดูมองดูว่าได้ไหมใช่ก็สั่งเชียวยังไหมถ้าส่งยังได้ไหมใช่ เจ้าดูเจ้าสุเชนิลุตั้งแม่เบี้ยมูจูจะคอยเชื่อกูตัวเล่ห์สีเดียบเปียยังเลยไหมไม่ใช่รอบุสุยเนาะเจ้าดูเล่ห์เชื่อมาเบ้ไอ้ลูกพี่ส่งไลน์เดมูเนี่ยไม่ก็ตั้งเปียจ้าเบี้ยตัวเล่ห์เดมามูจูจะคอยเชื่อกูสิเนี่ยบ้าสิลูกเบ้สุดท้ายมาบอกไอ้ลูกเจ้าดูเชื่อไลน์ไปมูจูต่างหากมองดูว่าได้ไหมใช่ย้อนเนี่ยมันเลยไม่แก่มาเชื่อทำยังเจ็บเพียบไปดูว่าเรียมันเอาไปก็ไม่มีไอ้เชื่อมาเชื่อเป็นเจ้าเสก
Lagan Marshi, Mojo Dama, Lonely Shibai. Modu are day by Shaha, Mano Webulo yet Nancy are in it, Diamond Lady. Catching on your ear, you are the late Tosaya, Jambare Puin in it, Mano Wema, Jijazo, Canazo, Pipari. Catching no arm, no way go, sit on Nine Carne, sit to a carne at Jama, Osa Dana do Warica, Manama Jampia Dega, Sadipi, you had Jammy Munet, Mano Boy go, Jambari Shibai. Manopweha cannot jijabio gongja zit nyapya lamari. Manopwego ocho du motu warine, as in say, Manopwe jimbakwe shidu, lugong nanika jimbali shibari. Motu wate mai shaha tuye anago ti baso gaya jensi nire, shulembiago daikai kanima, Manopwe jimbajane sana shibari. Motu wate mai shaya nesiaji, taiwane, nesanko, nesia, niwako, nesiaruha, suwe daime tari. แล้วเสียงที่พี่ตัวใจว่าก็มโนบัวได้ไว้ใจมาบอกใจไปเล่าอยู่เลยสัวดูว่าจะที่ไปจุดตัวมาเปลี่ยนเสียงหมดใจมียาวมโนบัวก็ใจเจนใจบายมาสัวเสียงไหนยืดเลยเลิกยาเลยแต่แม่มโนเล่าผุไม่เพี้ยนไหนมูจุดเด่นเปลี่ยนเสียงมูไม่ใช่แบบเลิกยาเลยน้องสัวมโนเล่ามาแบบเพี้ยไหมน้องสัวมโนก็รอจุดเด่นมูไม่ใช่แบบเลิกยาเลยป่วยสัวเป็นนักกูมาแต่แม่มูไม่รู้ผู้สาวบุญเลยไม่รู้มโนบัวจะมาไม่ใช่ก็รอในส่งเลี้ยจะมาเพี้ยไหม ไอ้ลูกพี่เลยอ่ะมึงดูว่าได้ไหมใช่ก็เขาเนี่ยพี่อ่ะนั่นเสียจริงๆใจตลอดหรือเปล่ารู้แต่อารมณ์เจ้าเสียตามมามโนเปียวอ้อมยิ้มยิ้มหรือเปล่าไอ้ลูกมาจ่ายไอ้ก็นั่นเสียเรียมโนเปียวเจ็บไปยังมูจูตามมามาเสียยิ่งยากเต็มยุ่งมีก็เช่นเลยเจมโนตานี่ก็ใส่ดูเจนั่นที่ก็ผู้ส่วนยังเจ้าตานี่ก็ชอบเป็นยังเสียใจนั่นเสียเรียมโนส่วนมโนพี่เด็ดจุดเด่นเป็นสมุนยาจอมลูกเอจ อาจารย์ตอนมโนไปเรียกเจ้าไปยังแต่นี่แค่จะเอาไปจุดเด่นเป็นเสียงยาเลย
งั้นเราจะเดี๋ยวมาจ้ามีมีอยู่ช่วยเลี้ยงเอ้ยโอ้สุริโก้ท้ายแค่ตัวไหมถ้าจ้ามีโน่อารมณ์เต็มเปลี่ยนท่าวะไอ้ลูกมาจ้าเลยอ่ะกูยังโน่จะเปลี่ยนมาแต่จีซงลูกอ่ะช่วยเลี้ยงโก้ท้ายแค่ตีหน้าจ้าวะบีที่กางจ้าดูว่าจีเนี่ยไม่เปลี่ยนเนี่ยจะโน่รู้มาแค่เจ็บแค่ไม่ได้ไอ้ลูกเท่าแค่นี้อาจารย์กูยังโน่จะอุกาเลยดูว่าจีเอ้ยส่งเปลี่ยนเจ็บแม่แกมาเลยกูสวยช่วยเลี้ยงยังเปลี่ยนเลยอ
ka. Dika haa chau si go kha saa mui na cha bi. Akku roo chau go ati li sien piang mo bian sien ne ba la. Elo je yo lai te. Marano haa duwa ji ne shui lian piang no ye jian mo pia bwa ye. Bian sien ni aare dwe say te maa zay piyo jay niya toa ba re. Ani che maa shui lian piang ye poe maa le. Lene iya su si lu ni ba re. Shui lian piang ka tu ye te pe re go su si piyo. Mo duwa day pa cha haa. Nga go ati li sien ko ni bi. Duwa tai bwe ao mi a. Mujo ta ma ma no bwe jay maa ni bo bian ni bi. Diluwa ngaye osa ana jima la ma na lu ma shu se pia ni de. Tu si yu nga ta dwe da. Nga wo ma ti li sa sa zan ni a cha bi. Shui lian piang go shou dwe lu pe ya ma le kwa. E lu piyo so li a tu ye te pe ri ka. Mo duwa ji ma ma yang san cha. Di yao ta ba wai wo tau khen cha re. E di ka shui lian piang ka. Le ka piya piyo. Dilu ji mujo ta ma ma no bwe lo ta cha ro. Nga kao ne ma jan tuku we la re. Ngaye jan si ao mi ye no tai bwe piya si a ma lu. Hori ne ji tene lo go. เอาเจ้าเด็กมองดูว่าอาณาโง่งาเต็งไปเลยอยู่ไหมแต่ไปซ่าไม่เท่แม่ไปเนาะช่วงนี้ช่วงเสียไหมไอ้ลูกพี่เลี้ยงตัวใหญ่จะไปดีก็ช่วยเลี้ยงใหญ่สี่สิบโง่ไว้ว่าไม่มีอะไรช่วยเลี้ยงใหญ่จะไปดีก็ตัวใหญ่นี่ก็ขอเบี้ยที่ตัวพี่ไล่ไปเลยไอ้ที่เขาช่วยเลี้ยงใหญ่จะไปดีก็สี่อันได้จ้าซานิแต่ก่อนเนี่ยจะสิไปสี่อันเนี่ยจะสิอันยังไงมูจูทำมาไม่มองดูว่าเปลี่ยนใจจะยังเปลี่ยนไม่เอาไปจะมาไล่ปะ ไอ้ลูกมีเอาทบไปเรียนสักการะจะมองดูว่าสาวยานี่ก็มีอย่างเบี้ยอาจจะแน่ใจจะไหนคะฮ่าฮ่ามองดูว่าช่วยเลี้ยงมองดูว่าช่วยเลี้ยงงานเนี่ยไม่เนี่ยต้องไล่เพื่อรับไปไอ้ลูกพี่ส่งไล่ไปเลยไม่แน่นอนรู้ลูกสาวมองดูว่าจะไม่น้องไปพิลล็อกคันนี้มาสู้เวทใจไม่ใจเลยลูกว่าจะจะอุทัยเดียวช่วยเลี้ยงเนี่ยเพื่อเรียนมันน้องไปพิลล์ใจมามองดูว่าใจไม่ชอบก็ลูกจะเลี้ยงไหมถ้าจะงานรู้เอาสู้ตั้งมาได้เบี้ยจะเดินสาวยานี่จ
ตัวจีนเนี่ยมีเสียงพี่ตัวไหมงานรู้ว่าจีนเขาพูดเปล่าอะไรกันมาล่ะไอ้ลูกไม่มีอะไรเด้อไอ้การรู้ก่อนจากเจ้าการข่าวเปล่าตัวที่พี่ลูกไม่พี่บุกว่ามองดูว่าฮะตัวเราจะไม่สวยแต่มองกูจะตายไม่อาจจะขอทานเลยไหมถ้าสวยเชื่อเลี้ยงยังรู้จะไม่เสียงพี่ตัวไหมงานรู้ว่าเชื่อเลี้ยงยังต้องมองแต่ละมองดูว่าจีนเนี่ยมีเสียงพี่ตัวไหม ถ้าสวยเนาะดูว่าจีนสิมาช่างนี่โมจูจะก็ชอบกันเลยแต่ลูกสาวก็ยังสิเลยไหมไอ้ลูกพี่สบายเลยโมนั่นเองก็เงียบอยู่เสียใจเนี่ยแต่ก็เนี่ยดูว่าจีนเนี่ยยังนิ่งเฉยตัวเองโมจูจะก็ชอบเลยเปียยานั่นเองไอ้ลูกพี่สบายเลยไอ้น้องเต๋อโมไม่ได้นอนรู้ฮะโมจูตามมามาจุดเด่นสาวใจใจไม่ใจมันเอาไว้สาดเด่นจะมาเรียนนี่มาใจงานก็เนี่ยเสียใจอยู่อย่างนั้นก็รายยุสบายเลย ไอ้เราอยู่อย่างเจเน่ก็ยังนี่ก็จะไม่เป็นแค่น่าเสียใจจังแต่เนี่ยพี่พ่อพี่ตีไปหลายปาร์เลยนั่นเสียใจเนี่ยนั่นเสียไงฮะอยู่อย่างนั้นวิศวนี่ก็วิเศษท่าปาร์เลยอะไรอย่างเจเน่ท่านเนี่ยพี่เด็กมาเรียนก็กังเงี้ยมาเป็นสามปีอ่ะปุ๊บสองยาปาร์เลยไอ้ลูกเป็นสองยามาเลยยังไม่ยามาเลยก็แม่แกที่จะสอนเป็นสองยาปาร์เลยมาอยู่ลูกเป็นสองไม่ว่ากันนั่นเสียใจเลยเปล่าเลยแต่เดี๋ยวลูกอยู่สามปาร์เลย ไอ้น้องนั่นเสียใจใจว่าก็เอาเชิงเงี้ยโน้ตีแต่ทารีเอาเท่าก็สามปีอ่ะมันเอาอากาศก็อุ้งสามปีก็กลับยาไปตัวยันน้องมามันเอาไปเจ้ามาตัวจู่วันเนี่ยมีตาสุกอะไรยาไปมันเอาไปมาเงี้ยแดนนั่นเสียเกี่ยงจังอ่ะดริสันนี่ก็แต่เปียแต่สัญญาเนี่ยเด็กก็ปูเสียเป็นเสียไปยาเลยนั่นเสียใจว่าก็มันเอาใจนี่ก็มีน้ำมือเปียเนี่ยเด็กก็ปูเสียยาไปมองดูว่าได้ไหมชาฮะตัวยันมันเอาไปเอาเงี้ยแดน ยันดูเพื่อตัวช่วยเลี้ยงก็เอาเงี้ยไม่หลุดยองเจนในบ้านเลยมันเอาไว้ยันยามาแม่นอนรู้ว่ามูจูต่างกูได้ยังเจนสีจ้าเลยรู้ก็จริงอุทัยเดียวงั้นเราจำมันได้เปล่าช่วยเลี้ยงยังรู้ดีก็สามีที่เขาเนี่ยต่างยันเอาการจะลานายเนี่ยที่เขาเนี่ยก็จำมันก็สีเปล่ายาสาวจุยามีช่วยเลี้ยงยังมูจูว่าจิ๋วกูรันลูกเจนในเนี่ยแม่นอนก็มูจูว่าจิ๋วเก่าเกียร์ไหมไอ้ลูกพี่สุรีไอ้ที่เขามูเนี่ยไม่สุดต่อมีตัวมีเจียแม่นอนมูจูว่าจิ๋วเก่
Dua ji ma ta ni ya si nai ni. Elu piyo ni. Mu na me ga ta piyan cha piyo. Si lu a dua jang o mati be shota ta go. Dua ji a go jama nyabe kuwe no. Dua ji a ima tu sa ne kan ta kan tui ni. Akewa ma diyo na ga yo ji diyo si.
จะมาเลยเสกเวชาลูกแค่ไหนเช่าจีรอมองดูว่าเต็มไปใช่ฮะตอนนั้นแหละแตงโกจันจันเจเจเลเจเนียจะยาร์เลยแกรอดูว่าจีอ่ะเลวไปเปล่าในทางเนี่ยเสียมีแต่ไม่อยากเสียจะอุบะไอ้ลูกพี่สุริยามันรอดูฮะลูกสาวแอนออตัวเลยมันรอกับมูนเน่เมย์จะกล่าวกับน้าทามิโอทำไมช่วยเลี้ยงกูเลยช่วยตัวลูกไม่ใช่บุช่วยเลี้ยงกูคันเป็นยากุเสียมีแต่เจเนียเป็นยาเสียจะเอาไปไอ้ลูกพี่สุริยาไอ้กาลูกว่าจะจีอุทัยเดียวเอาเด้ช่วยเลี้ยงกูช่วยม
lo pion sore, madano ga kao nye biyo. Chow ka mong duwa ji kuyen no pwe we me. Duwa ji ma anye si kao kwe piya ma po. Ay lo pion so lai te. To nao te mu lu kwa sa ji ne mu ne me ha, mu jo dango le wa sa te yen pien sen lai cha re. Nga pio di ne kao wa te sore lu nge de u ka, le kao no ne lai yen jen si ni e dwe, madano ga ta mi ke ya re. ลูกก็จะเจอเนี่ยวันนี้ไหมฮะมโนเวจะมาใช่ไหมยามมาก็ต้องจับเบี้ยตามมาก็ได้เช่าจับไปเมื่อน้องก้ามูมองดูว่าจะกูยันเอาตัวผิดเด็ดด้วยตามมาก็ได้เลยแต่แค่ไปมโนเวจะมาเบี้ยลี่ยังไม่เอาเด็ดนี่ทีมองดูว่าจะยี่ที่อันเนี่ยมาไม่ต้องดูยาดีจีน้องสาวเนี่ยมโนเวปีสองเนี่ยใช่ไหมช่วยเลี้ยงเบี้ยจะเป็นจะเป็นเนี่ยฮะนี่กูสิเนี่ยมูจูดาวนี่กูเช็คกันอะไรเมื่อน้องฮะมองดูว่าจะกูยันเอาผิดเด็ดเบี้ยแปลว่าเจเนี่
ตัวอาจีแทงก็อภิรักษ์ตัวเบี้ยแต่เดินโปรไล่จังมองดูอาจีอาช่วยเลี้ยงเพียงในเพื่อตาเรียกแม่เป็นลูกเนี่ยจีเบี้ยเนี่ยน่าเบี้ยตัวเบี้ยตาข้าก้าที่ก้าห้องอาเทชิดเลี้ยงตัวตาบีนั่นเอาไว้เจ้าฟ้าในเจ้ามาที่ก้าวในลาได้ไหมลูกงาลงวะไม่ยอมเลยมูแต่มองว่าง่ายกูยันนอริเวชีเลยตัวเนี่ยเอียเจ้าลงวะไม่ใช่ไหนมูไอ้ลูกสิบเปียเลยเปียเปียวสุดเลยไอ้ก้ามันแน่นอนก้าเสียก็ท้าลาบีอ่ะเอียเจ้าไม่ใช่ไหน
ngay tại yang trái trào đoàn. Xuyên làm nhạy phụy đoàn yang đảm mô gô đa phía bên xa tiến chế kẹt lạ. Từ đó đảm mô đất lạ bộ gô chào đông dì trở đông yên nào mà ở chào nào thay nì lưu quả giá dì ưu thầy tí nè mô nè mấy gà tê cha xóa miền nè. Mô đu hoa dìa lý nèm nhạc của tên phía bíu. Thì gàng nè yô chào tù ý xí xí thay sao bíu bíu mê. Chào tù xí nè dì thì gàng nè ảnh áo phê đảm mô gô xám lạ dìa bù. Kê, chào tù bíu mê. Anh lô bíu xô gà, nhá chì đang thêm mạng nhá rì gô thâu bíu xa tê bíu khá lại bà rì. Lưu quả giá dìa nhá vui xa phía bíu. Mô nè mê mà lì, nhá bíu chân nhờ tù phía đẹp đuệ. Yên tù rì gô mê thê mẹ bè trông yông chá sông thị bà rì. Chuyên lèm nhá là kháng đồ chàng dìu tù hà dìa chô tên tì nè đuệ. Đó tà rì chì tăng khó lại bíu. Thì lù dìa, ngá rù xa phía nè, mê nù mê nhá yông trong mô tê bíu tài xe. Anh lô mê bí rì. Chuyên lèm nhá lù rì à trong mô gô tê nhá chô bè tù lì. Lưu quan giá trị nè mô nè mê yè xoay chào đa mô gồm tất nài mê xì bà rè. Mô đù á chìa kùy à nò đi à, yàn tù rì gò, kù nhì biết khát tù nè xìa trẻ lô ăn ồn nì rè. Mô đù á chìa, tàu nà gò mê bà lù nè chì bìo oán tà á yà nè. Ngà rù bà gà kù nhì bì mê tù rì xì nì rè. Thì gàu nè nào bè lăng gà trẻ bìo ở đông yông chà sông nì bì. À nào bè lăng gà yàn tù rì tàm lạ nà yè. Ngà rù trẻ anh em xì bù. À xì bà mà yàn tù mìa chì tàn nè lèm xì bù. À xì bà gà tàn lạ yè lè. Ngà rù gàng gàng yên xài nà nè. A lưu biểu sưu rì, xuê lèm nhá tàu yé nèo phê lèm mà xì yé. Tù yé tù bè tù bè nì a trông yông chá sông tòa rì trè. Lưu xóa, mà khen chì mà khen nà phía biểu tàu khá khá. Ngà rù lưu rì mẹ chì chào xông gò mì. A xì bè lèng gà tàu mô gò mì yá yàng tè biểu. Tình bè xa gò lâu chè yà mì. A lưu biểu sưu biểu xì bè lèm mà tàu mô gò tè bà. A rì khá xì bè lèm mà, xào chù nì mô đù hà yé tè tì nè tài bùa phía bà rì. Xuyên làm nhà, tôi hãy xuyên làm nhà của vui yên biểu đất lại trẻ cô yên nói đi à, là gắng của mặt trang sinh này mẹ nào của sâu quả bí hạ đi. Xuyên làm nhà này cô yên đòi đi à, cô khen biết nhà mẹ xóa, qua xa là bà đi. Mẹ nào hả, mẫu đủ hả gì xe mà xí chỗ biểu, xuyên làm nhà à tại khai đi. Xuyên làm nhà mẹ nào à, ta mẹ cô rõ tàu lùi thêm mẹ khá, tôi hãy lấy thêm mà xí hãy xuyên làm nhà thu nên lại bà đi. Ta mẹ mẹ nào gắng xuyên làm à, ta này dạy phê biểu, tôi hãy lấy xuyên làm nhà mẫu thu ở trên bài sai anh đi coi sao bị mà cô ấy nói trợ uể trang sinh một cô khai ai trợ đó là bọn thằng cả mấy anh nó à biến thể rồi đại khai bài xuyên làm nhà bên lô bên đại khai xây nhà một mấy anh nó hả xem tài xây gì thế mà cô khen bên nhà cô chuyển tiền rồi tiền trả đại phí thu tiền này một số tiền phía đại trợ anh em yêu này mấy xin đi bài xuyên làm nhà thu ở trên này mà email lỏng xem một bị đó thu cho này cô ấy nói trợ uể này trên ngô cho tiền mất tiền đại trợ mấy mấy cô mấy mấy biết trả lại chứ tụi ông muốn đuổi tên phan sao cổ lâu dài ấy, ý chỉ nhẹ trễ suy làm việc cổ muốn nhẹ ông này biểu mình ra nó áp biến thành xóa tay khai bài. Thà mẹ suy làm việc mình ra nó cổ anh ấy ông mà tay khai này gì, muốn đuổi gì à cô khen bên nhà cổ lưu vật sản lý trên đất để bên nhà xem được phía đất trễ tụi em tại anh ấy cổ cao quý bên này để mình ra nó ấy xóa cổ luôn anh ông này mi bài.
ตัวเองก็ยังนอนท่านเนี่ยเล่นตายก็จ้างเจ้าสาวกันซาแต่ตัวเดียวที่อยู่ในบ้านเลยท่านเจ้าช่วยเลี้ยงก็กำมือสาวเท่ๆหน่อยไม่รู้ยังจีบ้านเลยแม่นอนช่วยเลี้ยงก็ท่านเล่นเนี่ยเปลี่ยนแทนได้แค่ยังตัวเองเล่นมามาปูคะแนนเปียตัวเบี้ยงงูจีลายอย่างเดียวไปมาเปลี่ยนลายเด็ดยาดเส้นสายเวียนตาเจ้าตัวยาบ้านเลยแม่นอนเล่นมามาหน้าเจ้าลายด้วยยังนอนช่วยเลี้ยงเบี้ยงแม่นอนก็จ้องลงเบี้ยงมองดูว่าจีอุสาเด็ดได้แค่เด็ก ชื่อเลี้ยงเนี่ยแล้วแต่ก็เล็บแบบกระซายดูว่าจีตีไปหรอไอ้ลูกจงว่ากระซาเด็ดได้แค่ไรเจ้าอันนี้เขาดูว่าจีตัวใหญ่ตานั่นเลยเนี่ยชื่อเลี้ยงก็เอเซจ้าก็แค่ไรไปชื่อเลี้ยงดูว่าจีอ๋อเลือดก็นายอยู่ในเมลูเทมีนเนี่ยดูว่าจีโอเสน่ห์จะจ้าได้แค่เด็ดด้วยยันลงผิวตัวเลยชื่อเลี้ยงดูว่าจีโอมีมังโจจีบอ่ะเฮ้ขมยังขมยังไอ้ลูกแต่รอยยืนอยู่ในเสือดูว่าจีอ่ะจะฮ่าฮ่าชิมอ่ะเปล่าฮ่าฮ่
Timothy. Elo Pionsolia, she lamia, Dota Pilabio, Duazio Pienta, Dakai Barry. Belovin, Dakai Siamu, Duazia, Cookambina, Jansen Lyre, a Pienta, Pianle, Cookamari. She lamia, do a season it, let's only a dread. Say lo shabio, Dakai Muri, let's on Larry. Detty ma, Duazia, now go so ye, so don't you, Nemiga, Tato, Dabio, Lenari. She lamia, I requin you go, Lelo Macame, at the Nettine. Jalu Jijoga, do as you let it be side like Barry. Maranoa, do as he dread lo so yega, do ye carjama, demiago, topio, she lamia and now jogo, lemias of be like Barry. She lamia, do as you let it to side carnima, now jogo, demiang sideways, do I dread, ekane or be your don't sign to Barry. Do as you any queen you go, leloma came, she lamia, go canago, darn it, cook by laya, she lamia, arcane, detect of your jaldeo, bioja, dory. At his ama, she lamia, depend of any lay. ပြေးကြပြီဖြစ်ပါတယ်သူဝါကြီးအောင်သူ့ရဲ့ရန်သူတွေကိုအမွေခံလိုက်တဲ့အတွက်မရန်တော်တို့အားကျေးဇူးတင်စရာအချင်းချင်းပြောကအရက်ကောင်းကြီးတောင်းဆက်ခဲ့လို့နဲ့အိတ်ခံပါတယ်သူဝါကြီးအောင်ရှေ့လမ်းပြန်လို့လူစိုးလူသွန်းတယောက်ကိုမြောက်စားမိကြအောင်မိမိမာယုံမှုဖြစ်ကြောင်းနောက်သားရဟန်နဲ့ပြောဆိုပါတယ်ဒါပြင်သူ့ရဲ့အသက်အရွယ်မှာလည်းကျင်းရမီဖြစ်တဲ့အတွက်နေမီချေရဲ့ဆန္ဒမရှိတော့ကြောင်း
ตัวเจ้าเนี่ยสาสาวเว้ยมาเอ้อเว้ยเขาเนี่ยสังฆาโกสุไลไปตัวเจ้าขมยารู้ดีดีตาช่างหลานเลยยี่ห้อเจ้าโกเจ้าตัวพูดเบี้ยวใจแต่มาบีเลวันมาช้ามาเนาะขมยารู้ว่าเจ้าเนี่ยเจ้าสุเชนีบ้าเจ้ากูยินนายกูยินพี่อาศิเอ้อเบี้ยวเลยอ่ะมูเนี่ยไม่สุดต่อมีตัวมีเจ้าตัวมารู้มีอยู่เส้นเส้นเท่งเท่งเลยมูเจ้าตัวก็ชอบกันเลยจังก็เบี้ยวเบี้ยวอะไรอย่างเนี่ยเป็ดเบี้ยวยังเชื่อใจจังเบี้ยวเบี้ยวเลย ที่เป็นสิ่งนั้นเป็นเดียวกับมีอะไรช่างหลานสัวเจ้าเทน่าบิดาวะเจ้าเห็นสังเกตเสียงเขาเปลี่ยนสีทาร์เรคันก็ตรงนี้เลยยังก็ไม่เจ้าขนาดเผาจนแข็งอะไรเลยแต่แกรู้มูจูได้ก็เจ้าฮะลุ้นทุ่งเสมาเลยพอเจ้าเลยสัวลงแกเรนิกาที่เอาเปียเสียงเขาเปลี่ยนสีไว้ได้กงเต็มจุกะที่ยองลีก็ลุ้นลุ้นเจ้าเปียเสียงเขาเปลี่ยนเลยเจ้ายังมูจันสิเกเรทำให้กงเต็มจียังหลานยามาเจ้ากลัวตุ้นลุ้นเปียตัวเกเรลุ้นเปียเลยอ่ะมูเน
ไอ้เนี่ยโอ้เว้ยนายโมตะคุอาเมียสูโมเปียเนี่ยแทบเป็นยาสีมาเพี้ยไหมไอ้ลูกพี่เลยอ่ะลูกว่าจะจีอุตัยดีอ่ะไอ้เนี่ยอ่ะไอ้มาไอ้เด็ดเดียวกันเดียวเสียเสียจีละไอ้ลูกเมียเลยอ่ะดูว่าจีอ่ะ กงเดียจีอ่ะเดียวพี่มาเนี่ยไม่เป็นไม่ใช่ไอ้ลูกอาจารย์สาวอีกเจ้ากงเดียกงเดียจีบอกตัวพี่กันนี่มาแต่เนี่ยพี่มาสูรุตัวตะโกลงก็ติดชาเสียไปเลยที่แกรู้มูจูตะโกยชงเดียวส่งตัวบอกว่าเป็นลูกมาด้วยตัวลูกไม่ใช่ไหนมูอันนี้พี่เปียฮะเจ้าเด็ดแต่ดามาลูกทุ่งเส้นเนี่ยพี่เปียบ้าไหมที่ยงลีเจ้าเลยที่มาเชี่ยขมยาดูก็เล่นสังเพียแม่ตะเกียบไปไล่มาวะกูเจ้าเลยที่มาไม่ใช่หรอกคุณลุงบ้าเปล่าไอ้ลูกดามแม่เลี้
ไอ้เจ้าก็เอาเข้าใจมาพอนายนอนเองอะไรใครมาเว้ยแล้วเขาเหนื่อยสักเขาก็แค่เดามาทำเบี้ยวน้าเท่านี้มองดูว่าเจ้าตั้มยังไงเลยอ่ะไอ้พี่จะแกไปเช่าเลี้ยวเขาเนี่ยทารุโกะแล้วสั่งไปไล่มาละไอ้ลูกไม่มีเลี้ยงดูว่าเจ้าแกไปไล่มาบอกเว้ยไอ้ลูกเปลี่ยวเลี้ยงอะไรก็ดูว่าเจ้าตั้มยังไงเลยอ่ะไอ้แกเนี่ยมาทุกข์กว่าตาเบี้ยวขนาดจะมาจะสู้ตะคู่กันเบี้ยวเปลี่ยนเลยยาวสิลาเลยดูมาเย็นเลยเทมาเชียยาว
มูจูรักก็ยังเลี้ยบละเอลูเอาเฮลัดเดตัวอายาตมีเงี้ยเลยอ่ะยังก็เลี้ยวแล้วเนี่ยเพื่อนเนี่ยการเจ็บอยู่สมัยก่อนโมก็เต็มไปหลายเปียอ่ะพี่ตมีอุปยมันเป็นวันเนาะฮอร์รี่ยังเลี้ยวอ่ะพี่ยังโนเมสุโรตมีติดสูญเนี่ยที่ยังเลี้ยวตมีติดใจดาวไปตัวยังโนเมียก็ยังก็เลี้ยวตมีเอ็มเทลลาเปียตัวมันยังมาเนี่ย ตู้ขอท้าว่าลูกเปล่าเลยตาจังไอ้ยาแล้วหนูเปล่าไอ้เจ้ากลิ้งก็ประตูมาประตีอ่ะไอ้แค่เนี่ยก็สามสี่อะไรจะมาพอท้าไล่จ้าวะฮอร์รี่อ่ะจะรู้ว่าเจ้าเป็นเช่นนี้ส่วนใหญ่ต้องมีมารู้จะโน้บ่าวเปลี่ยนไปไล่ไปไอ้ลูกเปล่าเลยอ่ะมูเนี่ยไม่เอาตู้มารู้มีอยู่เสียเสียเต้นเต้นแกอะไรไอ้เจ้ากลิ้งก็เปลี่ยนเลยยาเสียด้วยพอมาเปลี่ยนไหนเอาไว้ตาตัวเปล่าไอ้เจ้ากลิ้งก็ต้องยันเนี่ยเลดเนี่ยชูเปล
ဒီနေ့ကတော့ဒီကနေ့ပဲဖြစ်ပါတယ်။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 ဒီနေ့ကတော့ဒီကန